ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលោកតាតតានីសូមអញ្ជើញតាមដានស្ដាប់នៅមេតិការព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញចានាងខ្ញុំរមនីរួមជាមួយសហការីផ្សាយសូមគោរពនិងជម្រាបសួរលោកលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ចា៎ចាលំដាប់តទៅនេះនាងខ្ញុំសូមជូនមេតិការរឿងក្រុមអ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិសហរដ្ឋអាមេរិកសម្ដែងការខកចិត្តនិងថ្កោលទោសលោកសំរងស៊ីនីតិប្រវត្តិសាស្ត្រភាគទី9ក្រមចំណងជើងថាអោលោកធំខ្មែរស្ដីអំពីសាធារណរដ្ឋខ្មែរក្រមការជ្រៀតជ្រែកពីបរទេសនីតិឈ្មោះសកម្មសច្ចធម៌សង្គមតើកលលឺអ្វីខ្លះដែលនាំឲ្យកម្ពុជាខ្លាចជាចក្រភពក្រុមអ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិប្រចាំសហរដ្ឋអាមេរិកបានប្រតិកម្មយ៉ាងខ្លាំងទៅនឹងទង្វើរបស់លោកសំរងស៊ីដោយចាត់ទុកថាជាការប្រមាថអគុណធម៌និងគ្មានសីលធម៌បន្ទាប់ពីលោកសំរងស៊ីបានបបួលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនភ្នាល់គ្នាករណីលោកកឹមសុខានឹងត្រូវបានដោះលែងឬមិនត្រូវបានដោះលែងនៅពេលខាងមុខចាសព័ត៌មាននេះជម្រាបជូនដោយលោកបញ្ញាពុលកាលពីថ្ងៃសុក្រម្សិលមិញអតីតប្រធានគណៈបកសង្គ្រោះជាតិលោកសំរងស៊ីដែលកំពុងនិរទេសខ្លួនពីការចោទប្រកាន់ជាច្រើនករណីពីមន្ត្រីរដ្ឋាភិបាលបានសរសេរនៅលើទំព័រ Facebook របស់លោកថាដោយបបួលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនភ្នាល់គ្នាថាតើលោកកឹមសុខាប្រធានអតីតគណៈបកសង្គ្រោះជាតិត្រូវបានដោះលែងឬមិនត្រូវបានដោះលែងនៅចុងខែធ្នូឆ្នាំ2018ខាងមុខនេះតែភ្លាមៗនោះក្រុមអ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិប្រចាំសហរដ្ឋអាមេរិកបានប្រតិកម្មទៅនឹងសំណេររបស់លោកសំរងស៊ីដែលបបួលលោកហ៊ុនសែនភ្នាល់គ្នានិងសម្ដែងការខុសចិត្តចំពោះទង្វើរបស់អតីតប្រធានបកប្រឆាំងរូបនេះនេះបើតាមសេចក្តីថ្លែងការណ៍ចុះថ្ងៃទី9ខែវិច្ឆិកាឆ្នាំ2018តាមរយៈសេចក្តីថ្លែងការណ៍ដែរនោះក្រុមគាំទ្រគណៈបកសង្គ្រោះជាតិប្រចាំសហរដ្ឋអាមេរិកបានធ្វើការស្កោតទោសយ៉ាងដាច់អហង្ការទៅលើលោកសំរងស៊ីដោយចាត់ទុកទង្វើនេះថាជាការប្រមាថម្ដងហើយម្ដងទៀតដោះអគុណធម៌និងគ្មានសីលធម៌ដែលធ្វើឲ្យប៉ះពាល់យ៉ាងធ្ងន់ធ្ងរដល់ការលះបង់របស់លោកកឹមសុខានិងប្រជាពលរដ្ឋខ្មែររាប់លានអ្នកដែលបានតស៊ូដើម្បីសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យនិងការគោរពសិទ្ធិមនុស្សជាមួយគ្នានេះសេចក្តីថ្លែងការណ៍នោះក៏បានអំពាវនាវឲ្យអ្នកនយោបាយខ្មែរគ្រប់រូបបញ្ឈប់ជាបន្ទាន់នូវចរិតនយោបាយដែលប្រឆាំងគុណធម៌ហើយឲ្យងាកមកប្រកាន់ក្រមសីលធម៌និងគុណធម៌នយោបាយឲ្យបានថ្លៃថ្នូរនិងធ្វើអ្វីឲ្យតម្កល់ប្រយោជន៍ជាតិនិងប្រជាពលរដ្ឋជាធំកន្លងមកគេតែងតែឃើញអ្នកនយោបាយជើងចាស់តែងតែលេចល្បែងនយោបាយតាមរយៈរបៀបអាយ៉ៃឆ្លើយឆ្លងដាក់គ្នាមែនតែនទៅគឺជារឿងរបស់បុគ្គលអ្នកនយោបាយនិងបុគ្គលអ្នកនយោបាយមិនមែនជារឿងប្រយោជន៍ជាតិឬប្រយោជន៍ប្រជាពលរដ្ឋនោះទេប៉ុន្តែចលផលនៃល្បែងនយោបាយនៃអ្នកនយោបាយជើងចាស់ទាំងនោះបានធ្វើឲ្យរងគ្រោះទៅដល់ប្រជាជាតិនិងប្រជាពលរដ្ឋទាំងមូលទៅវិញខ្ញុំបញ្ញាពលវត្ថុខ្មែរប៉ុស KPR ធ្វើសេចក្តីរាយការណ៍ពីរាជធានីភ្នំពេញលោកមីសវណ្ណរាមន្ត្រីជាន់ខ្ពស់គណបក្សសង្គ្រោះជាតិនិងជាអតីតអ្នកតស៊ូនៅជំរំជីដែនខ្មែរថៃដើម្បីទាមទារសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យអស់រយៈពេលជាង30ឆ្នាំហើយក៏ជាអតីតអ្នកសារព័ត៌មានអន្តរជាតិពិសេសវត្ថុអាស៊ីសេរីដែលមានមូលដ្ឋាននៅសហរដ្ឋអាមេរិកហើយបច្ចុប្បន្នលោកក៏ជាស្ថាបនិកនៃវត្ថុខ្មែរប៉ុស ផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកដែលត្រូវបានរដ្ឋាភិបាលក្រុងភ្នំពេញរបស់លោកហ៊ុនសែនចាប់ដាក់ពន្ធនាគារយ៉ាងអយុត្តិធម៌ចំនួន2លើកក្រោមហេតុផលនយោបាយលោកមីសវណ្ណរា
ត្រូវបានចាប់ខ្លួនកាត់ទោសដាក់ពន្ធនាគារព្រៃសរលើកទី1នៅថ្ងៃទី15ខែវិច្ឆិកាឆ្នាំ2015និងការចាប់ខ្លួនលើកទី2នៅថ្ងៃទី21ខែកក្កដាឆ្នាំ2015ក្រោមបទចោទដឹកនាំអង្គការកម្មនៅស្ពាននេះក្បែរទីលានប្រជាធិបតេយ្យដោយលោកក្រុមប្រឹក្សាអង្គការអប់រំនិងការការពារសិទ្ធិមនុស្សសេរីភាពលើកទី15ខែកក្កដាឆ្នាំ2015 លោកមីសវណ្ណរាត្រូវបានដោះលែងឲ្យមានសេរីភាពឡើងវិញកាលពីរាត្រីថ្ងៃទី27ឈានចូលថ្ងៃទី28ខែសីហាឆ្នាំ2018ជាមួយនឹងសកម្មជនគណៈបក្សសង្គ្រោះជាតិចំនួន 13 រូបផ្សេងទៀតក្រោយមានព្រះរាជអន្តរាគមន៍លើកលែងទោសរបស់អង្គព្រះមហាក្សត្រព្រះបាទសម្តេចព្រះនរោត្តមសីហមុនី ក្រោយចេញពីពន្ធនាគារលោកមីសវណ្ណរាបានសាងនោះជាព្រះសង្ឃរយៈពេល3ថ្ងៃនៅលើទឹកដីសៀមរាបអង្គរដើម្បីរក្សាសិទ្ធិស្ងប់រងងាប់អារម្មណ៍ទម្លាក់ចោលហិង្សាចាប់យកធម៌ខន្តីនិងលីចាត់សិក្ខាបទជាក្រហមវិញបន្តដំណើរបេសកកម្មក្នុងការការពារសិទ្ធិមនុស្សតស៊ូមតិដោយអហិង្សា ដើម្បីនាំយកលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដជូនកម្ពុជាជាមួយថ្នាក់ដឹកនាំគណបក្សសង្គ្រោះជាតិទាំងក្នុងនិងក្រៅប្រទេសជាបន្តទៀតរហូតមកទល់នឹងពេលនេះលោកមីសវណ្ណរាក៏ត្រូវបានរដ្ឋាភិបាលនៃប្រទេសកូរ៉េខាងត្បូងប្រគល់ពានរង្វាន់ជាអ្នកការពារសិទ្ធិមនុស្សដល់រូបលោកក្នុងនាមជាអ្នកនយោបាយដ៏ឆ្នើមមួយរូបរបស់កម្ពុជានៃគណបក្សប្រឆាំងសង្គ្រោះជាតិ ចាលោកអ្នកនាងជាទីមេត្រីលំដាប់តទៅនេះនឹងខ្ញុំសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នីតិប្រវត្តិសាស្ត្រភាគទី9ក្រមចំណងជើងថាអោលោកធំខ្មែរស្ដីអំពីសាធារណរដ្ឋខ្មែរក្រោមការជ្រៀតជ្រែកពីបរទេសចានីតិនេះជម្រាបជូនដោយលោកបញ្ញាពុល រដ្ឋាភិបាលស្រោចស្រង់ជាតិដែលសម្ដេចព្រះនរោត្តមសីហនុបានបង្កើតនៅខែសីហាឆ្នាំ 1969 ដែលមានការចូលរួមពីពួកខ្មែរស្ដាំនិយមនិងមានលោកលន់នល់ជាមេដឹកនាំទៅនោះបានធ្វើរដ្ឋប្រហារទម្លាក់សម្ដេចព្រះនរោត្តមសីហនុពីរាជបល្ល័ង្កនៅថ្ងៃទី 18 ខែមីនាឆ្នាំ 1970 ក្រោយពីបានធ្វើរដ្ឋប្រហារទម្លាក់សម្ដេចព្រះនរោត្តមសីហនុរួចមកសាធារណរដ្ឋខ្មែរ បានបោះស្រាយបញ្ហាជនជាតិយួនដែលជាគ្រោះថ្នាក់បំផុតសម្រាប់ជីវិតខ្មែរឲ្យចេញអស់ពីប្រទេសជាតិមានទឹកគុំទីផងប្រជាពលរដ្ឋដែលមានសេចក្តីសង្ឃឹមជឿជាក់ថាជារបបមួយយុត្តិធម៌ហើយពិតជាអាចកសាងប្រទេសជាតិឈានទៅកាន់ភាពរីកចម្រើនខាងពិតមែនចាប់ពីឆ្នាំ1968វីរៈជនព្រមទាំងប្រជាពលរដ្ឋទាំងអស់បានរួមគ្នាយ៉ាងស្អិតរមួត ប្រជាពលរដ្ឋស្រលត្រង់ទុកចិត្តទុកខ្លាចនឹងអស់លោកវីរៈជនព្រមទាំងបានតាមក្រោយជានិច្ចគេម្នាក់ៗខិតខំបញ្ចេញអស់កម្លាំងកាយចិត្តយ៉ាងមានញឹកក្នុងការបង្កបង្កើនផលដើម្បីចូលរួមស្ដារប្រទេសជាតិប៉ុន្តែគូឲ្យសោកស្ដាយជាទីបំផុតដោយសេចក្តីសង្ឃឹមរបស់ខ្លួនត្រូវបានវីរៈជនយើងមិនបានធ្វើឲ្យមានជីវិតជាអមតៈដំបូងវីរៈជនយើងរួមគ្នាយ៉ាងចិត្តស្និទ្ធនិងធ្វើអ្វីៗ គឺដើម្បីផលប្រយោជន៍ជាតិពិតៗគួរជាទីសង្ឃឹមមែនតែជួនមកដល់ឆ្នាំ 1971 យើងមើលវីរៈជនឆ្លូគ្នាប្រឆាំងគ្នាដូចជាមនុស្សមកពីប្រភពផ្សេងគ្នាអស់លោកធំគេចែកអំណាចគ្នាដូចល្បែងលេងពេលចែកមានការលើកខ្វាក់មិនសមនឹងចិត្តមានអ្នកលោកលុនរបស់ខ្លួនគេបោកអាក្រាតគ្នាដូចគ្មានសតិសម្បជញ្ញៈក្នុងខ្លួនម្នាក់ថាម្នាក់មិនកើតម្នាក់ថាអញត្រង់បាយជាងគេឆ្លូគ្នាតែពីរឿងអំណាច មុនដំបូងគេជាមិត្តភក្តិជាមួយគ្នាធ្វើការជាមួយគ្នាដល់ពេលចង់ឡើងធំរៀងខ្លួនចូលមកក្នុងខែសីហាឆ្នាំ 1972 គេចាប់ផ្ដើមបំបែកគ្នាគណៈបក្សនីមួយៗសុទ្ធតែមានសារព័ត៌មានផ្សាយរៀងខ្លួនពេលនេះគេចាប់ផ្ដើមបោកអាក្រាតគ្នាទៅវិញទៅមកហើយប្រជាពលរដ្ឋខ្មែរលបស្មារតីមិនដឹងជាស្ដាប់ខាងណាជឿខាងណាគ្រានេះ វីរៈជនយើងកាន់តែមើលមុខងាកលែងត្រង់រីឯកូនចៅអមិយអថោរបស់គណៈបកនីមួយៗកាន់ជើងចវាយនីលើកជើងចវាយនីចំណែកចវាយនីចូលថែមទៀតគេដើរស្រែកកោទូទៅវិញទៅមកគ្មានត្រាប្រណី
គេគ្មានយកគោលនយោបាយដឹកនាំប្រទេសមកពិភាក្សាដើម្បីស្វែងរកសេចក្តីថ្លៃថ្នូរជូនជាតិមាតុភូមិឡើយគេគ្មានគិតថាតើយើងទាំងអស់គ្នាធ្វើយ៉ាងណាទៅរីកចម្រើនរុងរឿងដល់ប្រទេសជាតិចំពោះអ្នកណានៅក្រៅគណៈបកខ្លួនត្រូវចាត់ទុកថាអ្នកនោះគឺជាសត្រូវរបស់ខ្លួនទាំងអស់នេះគឺជាគំនិតអន់ថយរបស់ខ្មែរយើងនៅប្រទេសដែលជឿនលឿនគេគ្មានគំនិតបែបនេះទេគេបង្កើតគណៈបកមួយបានចេញដីថាគេមានផ្លូវនយោបាយដើម្បីដោះស្រាយបញ្ហាសេដ្ឋកិច្ចបញ្ហាសង្គមរបស់គេកាលណាមានគណៈបកច្រើនបានចេញដីថាគេមានផ្លូវសម្រាប់ដោះស្រាយបញ្ហានេះកាន់តែច្រើនដោយមានផ្លូវច្រើនបែបនេះទើបគេបើកការពិភាក្សាគ្នារកផ្លូវណាដែលធ្វើឲ្យប្រទេសឆាប់លូតលាស់និងធ្វើឲ្យចំណេញដល់ជាតិរបស់គេគេមិនធ្វើតាមហិង្សាយ៉ាងណាឲ្យតែគណៈបកខ្លួនឈ្នះទោះជាជាតិរបស់គេត្រូវលិចលង់នោះទេគេមិនមែនបង្កើតគណៈបកដើម្បីជួគគ្នាមើលមុខគ្នាមិនត្រង់រហូតដល់តាមសម្លាប់គ្នាបំផុតពូជនោះទេលក្ខណៈនេះគូណាស់អស់លោកដែលចង់តាំងខ្លួនជាអ្នកនយោបាយបច្ចុប្បន្នត្រូវតែរៀនសូត្រតាមផងដោយមូលហេតុខាងលើនេះដែលធ្វើឲ្យប្រជាពលរដ្ឋវង្វេងគ្មានស្ដាប់នីតិនយោបាយសុខទេបញ្ហាមិនចេះសាមគ្គីគ្នានេះមានរួចមកហើយនៅក្នុងសម័យតស៊ូប្រឆាំងនឹងអាណានិគមនិយមបារាំងដោយខ្វះការរួមរងគ្នានេះដែលមិនអាចយកជ័យជំនះលើពួកបារាំងបានចុះហេតុអ្វីក៏មិនព្រមយកប្រវត្តិសាស្ត្រមកធ្វើជាមេរៀនតែក្នុងបែកបាក់ជាហេតុធ្វើឲ្យរបបសង្គមទាំងមូលចុះខ្សោយហើយទាញប្រទេសជាតិឲ្យចូលទៅក្នុងភាពអនាធិបតេយ្យសម្ដាប់ធ្នាប់សង្គមធ្លាក់ចុះក្នុងភាពចលាចលដែលជាហេតុធ្វើឲ្យបរទេសមើលងាយមើលថោកដល់ប្រទេសខ្លួនពួកបរទេសនឹងងាយលុបដៃមកកកកកាយក្នុងនយោបាយកិច្ចការផ្ទៃក្នុងរបស់ប្រទេសយើងទៀតផងសកម្មការកាន់តែតាមតឹងខ្លាំងឡើងខ្លាំងឡើងពីមួយថ្ងៃទៅមួយថ្ងៃណាមួយពួកខ្មែរខាងឆ្វេងនិងពួកយួនខាងជើងយកុងបានធ្វើការវាយលុកយ៉ាងខ្លាំងនិងរំដោះបានច្រើនតំបន់នៅតាមភូមិឃុំស្រុកណាមួយទៀតផ្ទៃក្នុងមិនសូវស៊ីសង្វាក់គ្នាព្រោះលោកធំកំពុងដណ្ដើមអំណាចគ្នាឯពួកងាយធំធំគិតតែប្រណាំងគ្នាលួចប្រះរដ្ឋម្យ៉ាងទៀតប្រទេសនៅក្នុងតំបន់នេះជាពិសេសប្រទេសកម្ពុជាគឺជាសេចក្តីប្រាថ្នារបស់សហរដ្ឋអាមេរិកសហរដ្ឋអាមេរិកមិនចង់ឲ្យប្រទេសកម្ពុជាធ្លាក់ចូលទៅក្នុងក្រញាំដៃនៃរបបកុម្មុយនីស្តនោះទេដោយហេតុនេះនៅថ្ងៃទី30ខែមេសាឆ្នាំ1970ប្រធានាធិបតីសហរដ្ឋអាមេរិកលោកនិកសនបានសម្រេចឲ្យកងទ័ពរបស់អាមេរិកនិងកងទ័ពយួនខាងត្បូងដែលខ្មែរយើងហៅថាពួកអាធាវគីចូលមកលុកលុយក្នុងប្រទេសខ្មែរដើម្បីវាយកំទេចពួកកុម្មុយនីស្តដោយគ្មានប្រាប់រដ្ឋាភិបាលខ្មែរពីមុនក្នុងការចូលមកដល់របស់កងទ័ពទាំងពីរនេះគឺដោយគ្មានការយល់ព្រមពីសំណាក់រដ្ឋាភិបាលខ្មែរឡើយព្រោះនៅថ្ងៃទី1ខែឧសភាលោកមនុលបានបរិយាយថាលោកបានដឹងពីការលុកលុយរបស់កងទ័ពយួនខាងត្បូងហើយលោកមិនព្រមឲ្យពួកនេះចូលមករដ្ឋបាលក្នុងប្រទេសកម្ពុជាដែរនេះគឺជាកំហុសមួយដ៏ធំបំផុតរបស់មេដឹកនាំអាមេរិកដែលបានយកមេរោគអសន្តិរោគមករាយបង់លើប្រជាពលរដ្ឋខ្មែរទង្វើល្មើសនេះហើយដែលធ្វើឲ្យខ្មែររងទុក្ខវេទនាសោកនាដកម្មមហាសែនធ្ងន់ដល់សពថ្ងៃសហរដ្ឋអាមេរិកមិនដែលមានការសប្បាយចិត្តនឹងប្រទេសកម្ពុជាម្ដងណាឡើយព្រោះតែខ្លួនចង់ទប់ស្កាត់ការរីកវាទីនៃលទ្ធិសង្គមនិយមស្រាប់តែមកធ្វើបាបខ្មែរសហរដ្ឋអាមេរិកមើលឃើញថាមានតែប្រទេសកម្ពុជាមួយទេដែលអាចធ្វើឲ្យខូចនយោបាយរបស់ខ្លួនពីព្រោះប្រដ្ឋាភិបាលសម្ដេចព្រះនរោត្តមសីហនុបានប្រកាសជាអភិក្រិតស៊ីភើរបស់លោកវីលៀមសូក្រុសបានសរសេរនៅលើទំព័រទី52ថាអ្នកដឹកនាំនយោបាយសហរដ្ឋអាមេរិកមានការអះអើងចិត្តនិងសម្ដេចព្រះនរោត្តមសីហនុគឺនៅពេលដែលព្រះអង្គបានធ្វើដំណើរទស្សនកិច្ចនៅឆ្នាំ1952មកទីក្រុង Washington ដើម្បីកម្ពុជាជាអភិក្រិតទី2នៅឆ្នាំ1954សម្ដេចព្រះនរោត្តមសីហនុបានសូមឲ្យសហរដ្ឋអាមេរិកជួយបន្ទាប់ពីពួកយួនវៀតមិញឆ្លងកាត់តាមប្រទេសឡាវត្រូវបានជ្រៀតជ្រែកចូលមកក្នុងប្រទេសកម្ពុជានៅឆ្នាំ1958ពួកយួនខាងត្បូងបានចូលមកតាមព្រំប្រទល់ខ្មែរអាមេរិកបានប្រកាសថាអាវុធដែលអាមេរិកបានជួយមកនោះមិនត្រូវបានអនុញ្ញាតឲ្យប្រើប្រាស់ដើម្បីប្រឆាំងនឹងពួកយួនខាងត្បូងទីនេះបើតាមសិភើរបស់លោកវីលៀមសូក្រុសនៅលើទំព័រ54
ในขนมระบบได้กรองดาวสมบัติแปลนรดอมเชนุกองตอบยุนคังเชียงกุมินิบานมกบอติตังในมวยจมพิงประเทศไปทางเกิดมกดอกระบบสาธารณรัฐระบบลุกลนนลกองตอบยุนคังโบกุอาเทียปีโจมกเลิกมวยจมพิงไปทางโบกระบบมกองตอบยุนโจมกตังมวยทันเติมเป็นประเทศกัมพูชีได้จีมูลไฮท์คือเอาสาธารณรัฐไม้มันอาจรู้เรียนมีชีวิตมาเลย ពុទ្ធកម្មសច្ចធម៌សង្គមចាលោកអ្នកនាងជាទីមេត្រីសម្រាប់នាទីបន្ទាប់នេះសូមលោកអ្នកនាងមកតាមដានស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ធ្វើការចាក់ផ្សាយឡើងវិញនៅនាទីពុទ្ធកម្មសច្ចធម៌សង្គមក្រោមប្រធានបទការកលឿអវ័យខ្លះដែលនាំឲ្យកម្ពុជាក្លាយជាចក្រភពចានាទីនេះសួរដេញដោលដោយលោកសុវណ្ណរទ្ធី ទៅកាន់លោកភូមិសារ៉ាត់ដែលជាអ្នកបកស្រាយពីខ្លឹមសារនៃសច្ចធម៌បាទជំរាបសួរប្រិមិត្តដែលកំពុងតែតាមដានស្ដាប់នាទីឈ្មោះទៅកាន់សច្ចធម៌សង្គមបាទប្រិមិត្តទីមិត្តត្រីប្រធានបទរបស់យើងក្នុងថ្ងៃនេះថាតើមានកម្រិតអ្វីដែលអាចឲ្យប្រតិកម្មជាយើងនឹងខ្លាយជាចក្រភពខ្មែរបាទថាតើចក្រភពខ្មែរយ៉ាងម៉េចទៅបានគឺពេលនេះគឺត្រូវពឹងទៅលើ วิธีมันว่าอย่างไรนำไปถือโยกบอกกลายบางท่านจะรอเราเปิดมันไปกับปุ่งแต่ตามร้านตุ๊กนาในปีนี้ปัจจุบันผมจะพิสูจน์ลูกค้าได้บ้างจะพิสูจน์บ้างลูกค้าอยู่ชุดเครือข่ายที่ทำให้ยืดให้ในครั้งเทียนบัตรถัดไปกันเรื่องไว้ได้ตัวเอาการไปเชื่อคลายเจจักรพุกมาให้ลูกค้ามันจะได้คลายเจจักรพุกระเบียบนาไปบ่าวปัจจุบันมายืมมือไปปัญหาในครั้งกุ้งมาเนื้อเชื่อได้ได้ ปัญหาปืนตกลุยปัญหาการรุมตีนสุดใดคลีไอปีจีบร้อนนั่งก็ยืมเงินเพื่อจะปัญญาระบอกกวนก็มันตอนเมียนบอยบุกกวนทำไมทุกการทำไรเป็นเลยเชื่อวิสนาระบอกกวนกระโดดเชื่อวิสนาระบอกสังคมอะไรเนาะแต่ถ้าตั้งโลกเมียนเอาไว้ยอมอ้างทางปฏิกรรมเชื่อไอ้ใครเชื่อใจกับพวกไม่รันนำไปเป็นเชื่อแต่การรุมเชื่อไอ้การแต่ชาวบ้านอังปีสมรู้ดึงปัญหาเจ้าได้บอกส่วนที่เลือกหลังนี่คือ ดับบงร้ายยิ่งส่งไปเจ็ดไปจะดุมเจ็ดทางนำไปยังอายุลำปีปัญหาสังคมระบบเชื่อการแต่ชาวบ้านหายเงี้ยโซนึงการเกิดนู่นจึงเกิดทางจึงดุมเจ็ดดาวจึงปียืนนอนไปหมอกเกิดลำปีเอาไว้เดี๋ยวจะเอาใครในมือมือสั่นไปพรุ่งมนุษย์เหมือนเนี้ยตัวอังในมนุษย์เหมือนเนี้ยไม่โดยจะตัวอังสังคมมวยจังจังนำไปเอายังเงี้ยโซชอบเป็นจังต้นในแต่สังคมบ้านยุลำปีสกตุกยุลำปีปัญหาในสังคมบ้านลูกตราหน้าแต่ยืนยุลำปีในตัวอัง ในมนุษย์เนี่ยยังเมื่อคืนนะบกโกนเหมือนเนี่ยได้อายแต่เชียวเพื่อทำบกโกนมวยได้มีตำไลบกโกนมวยได้เชี่ยวมนุษย์เปิดประคอตนู้นคือท่าดาวใจพี่บกโกนนู้นมีลักษณะใบอย่างลักษณะตีมวยคือลักษณะในไอรูเรียนกายได้ยังเทียบตัวสังคมรูเรียนกายบอกมนุษย์ยังเทียบตัวสังคมคือในปัจจัยประเทศในติงนิดเห็นไหมจำเป็นตีปีมนุษย์เนี่ยได้มีลักษณะเชี่ยวมนุษย์เปิดประคอตนู้นคือท่ามนุษย์เตรียมห้องในปัญญา ให้กตาปัญญานี่ไอ้ได้ที่กตาจมบ้องในขนมมนุษย์ปัญญานี่จีเนี่ยเป็นชี้มาองค์กายตรงนู้นเดียวเอาไว้เบี้ยดำนาการเตอร์หอซอกซอนดิเพียบนะสวัสดิเพียบเรื่องมองโจกเจ้ยคืออะไรเลยปัญญาโดยใช้ปัญญาวิจิตรตามวยได้สำคัญในขนมตัวองค์มนุษย์ยังในขนมสังคมกุญแจแม่ในขนมสังคมกลายแต่องค์ปีไปใจกันเต้ตึกเล็กไปใจกับวิจิตรวิจิตรศาสตร์รูปแบบอย่างนั้น คือสังคมตระการในการโยดังนะการโยดังได้ให้กับปัญญานั้นคือถ้าโปรรับเนี่ยเนี่ยจะชอบจมูกนึงปัญญาแต่บางทีนักเรียนเรียนกายบางยืนนั้นเอาเวทเวทต่างๆนั้นตั้งปีกลาเราจะจองเชื่อนั้นคือถ้ายืนสู้ตัดในนามมวยก็ไปเพื่อดังไปรูปเรียนกายตรงมือได้แต่ที่ห้องบางยืนสู้ปีนี้ปีนี้ไปประดับใบรูปกายตรงมือบางยืนยืนไปจมูก มุกเงี้ยจะมุกตัวนี้จะมุกคือวิทย์เพื่อดับใบรูปกายต่างมูลนะยึดปีเจี๊ยดึกเนี้ยในยึดปีได้ดึกเนี้ยในยึดปีเชื่องดึกเนี้ยยึดปีดองล้วนก็ดึกเสียสับสังไปเพื่อดับใบบ่อปะให้ในรูปกายต่างมูลไอ้เบื้องยึดปีเอาเวทเวทขังพนองกันยังไงตั้งปีปูเวียนตั้งปีปูเปียตั้งปีใบโดมตั้งปีปมัดแต่อ้อนนั่งสับสังไปเพื่อกาสำรับ
kia từ bên mỏng cứ thôi đạp bay lúc cao chẳng ngủ thế đấy chẳng anh nói bởi dân thiết tôi sẵn cung sẵn cung mỗi đá khi đang môn tôi bán tôi sẵn cung nâng rít trong system nây ca tốt cung bổng pinh đầm rơi ca nên từ bên mỏng tàn dạng cái tập trang tuần tín thơ mất áo thôi đạp bay kia từ bên mỏng mình mến thôi đạp bay khuôn ái mình mến thôi đạp bay phạt khuôn ái mến thôi đạp bay bộ côn khuôn ái thì cứ thôi đạp bay sẵn rạp kia từ bên mỏng thôi sẵn rạp kia từ bên mỏng dương mơ rút cai dương người kia lại mình chăng bẹp con tăng bị nay tăng bị chấm mo tăng bị thâm minh như trong tầng mũ để rút cai tầng mũ cứ phơi sầm lạp như từ bên nhà mình chăng sừng cốm tre ca thì trong prop con này vượt muối đá là ao ấy vị trí prop phơi mình tha cả chỉ có mình tha bị đây chỉ có mình tha mình tre chỉ cá mình tha bị sất bay giữa thì chỉ cá xem xem đây tầng ốc này cứ chỉ này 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 phải chạy cái tiếng cứ tha dương thường phơi sầm lạp như từ bên nhà mình phơi sầm lạp như từ bên nhà mình được chưa nhé còn nước tầng bay đi vì chỉ cần lưng mũi đại thưa áo sừng cung mũi thường mỏng thưa sừng cung mũi đại tổ tuôn hàng ẩm nai tổ tuôn là ban lâu cái hai tàn lạc tập phò chỉ ti quạp chất mũi thứ sọc sơn thì phết đại thưa áo vật tinh nhẹ khai tây chiên vật tinh cũng đủ để lưng chạm ẩm tả chiên bảo sân chỉ chiên bậc căn để lưng cô ca cần lưng chặt bay nữa bàn tay bảo sân chỉ chiên rung chiên vòi dương mình chặt đám xoay dưa ẩm pi cần lưng chặt bay như thế nhận vô bay mình xoay vô làm việc lấy tiền bay như thế nhưng cái tha tụt bay và tên như tra cà phê lìa rót pon cho năm từ một tiếp có mình ai co sang ai từ đó cũng để chỉ sợi bò thằng nào bao nhiêu này bà nó phát ron tại thưa với là mấy kia từ bên từ mao để thà cà và cọp một bò và từ cho chia mình là như thế hay còn là phần nắng ai khai chia chạy khúc này với những cái tha cà phê chạy của phúc mỗi bán lúc nào từ riêng biên từ kia phút khang khá thì nơi hay miên tiếng ảo vút, miên tiếng thân thiên một nụ hay miên tiếng thiên tật cảnh lõ hay dương thủ vay cái tới cột nọt tới bằng ai tiên thì sẽ nơi chỉ mua dương bán là nông bán chứ tới chỉ chạy cả phúc hay còn là dương còn thà và chia rõ mai thấy là chê thủ vay là mấy dương tình mau hay cả đầu xin cho một con kia tình tây tình mau nhưng chẳng ai khai chạy cả phúc mua cả này dương bán đang nghe thà away the art way people look in mean something to be away the two people look is from prong to ba គឺ something mean that something that the two people look នេះ អាច ទទួល បាន នៅ away ដែល ជា ទី មនោរម away ដែល ជា ទី សុខសាន្ត របស់ មនុស្ស ជាតិ មិន ថា មនុស្ស មិន ថា សត្វ មិន ថា រុក្ខ ជាតិ ដំណាំ ទាំង អស់ ទេ គឺ ថា អាច មាន អាយុ កាល វែង បន្ត ពូជ ពង បាន បរិបូរ ហើយ បញ្ចេញ នៅ ផល ផ្លែ បំលែង របស់ ខ្លួន នោះ ទៅ បាន លុះ ត្រា តែ មាន សុខ សន្តិភាព អញ្ចឹង បាន នេះ ខ្ញុំ ចង់ និយាយ ថា bởi sân thì dân trong co sang và tinh mũi tới chia anh ta chặt tới chia chặt cái phốc mũi bán mình mến phân phải để lưu sập vô thế vì lưu sập vô thì chia phải chạy cái tinh mũi để cao bằng fly tầm lạp cầm riêng cầm hai để tam fly mũi vì hai thằng fly song sắp vô trên chạy fly nick tại dân sầm lạp kế sầm lạp chưa tại dân chi chọn kế từ đôi bồng đạp một vị đấy tại dân kiếp sầm cọt kế kiếp sầm cọt tiếng vị được chưa được song form trên nick bởi dân fly rupee môn đi ca kiếp sống cấp cứ miên ca xoay tỏ vào mình bởi dương prao lúc một môn đi ca kế anh ấy kia đang chặt đám tỏ tỏ vào trường mình nên ấy dạy đáy dương mưa được nông phụ luôn sắp ngày bởi dương cái lấy tơ mưa cao sầm thêm luôn lưng tí tí và tế chân cứ phải tế mưa đại cây cỏ và tế mưa đây mình ai nâng phải chôm từ nâng và tế xe bà này phần tay bay chở bóng như kênh ta và tế chân ấy ai áp bị vọt luôn tới chia tỏ dạ kiếp từ môi xá rồi đầm rết từ môi chặt phúc ông lê từ môi nâng và tế hư si thế bất thế chụp con cái đó nhưng cái cha cao chụp luôn pi chụp bất thế mũi đây chụp bẹ bầm nào cái đó thất thọp nè đó sừng thất sừng thọp còn tay sắp thế thì chụp con đây chụp bất thế mũi đây chuyên mông thằng ca đo chụp nuôi để lựa chọn đại diện bất thế đại biên lẽ là chưa lượt có còn tay nhưng cơ thể nước non ngà vót đạn này bị phục lục này thay này đi bởi sân chi dương mình nhẹ nhẹ nước bậc can giao tha là bay co sang bất thế mũi đây chụp bất thế lăng đây chụp bất thế mũi đây hai thà miền power không thể đọc từ lơ bất thế xem xét là hai cùng rú nó nói prau dân ca này ca prau sự phi vút prau sự từ cây kim sản xuất prau ca pạ pu nè prau đôi chi pạ pạ nà to chân tới nè pạ cùng riêng chân tới bởi dương nam miền pạ pu thế bị phục lục đi mình ai thật thế để nè vì hai tất láng tới sớm mai tất khâu sớm mai thì trời chẳng biết mình ai thất thế tha bất tế mũi ai tới chia chặt phục bàn thế biết cả chặt phục đi sầm đai từ lơ bất tế mũi đá miên cái ta bảy cái ta tí mũi cái ta sét tật cách sét tật cách chính cái ta chia sét tật cách bảy cái hai thằng sét thế là phết cứ rú sầm lạp như tập bên nào mình mấy cầm rú sầm lạp tại khuôn ai rú sầm lạp tại bắc phố khuôn ai rú cứ rú sầm lạp tại bất tế khuôn ai thế tí tí cứ chia bất tế mũi tại miên mồ than phải chạy bất tế rừng mỏm phải chạy bất tế nên cứ chia ca phần lất nơi ở với để chia tầm đời ca phật
ในขนมปังบัตรจิ๋วรุ่นหนึ่งวันนี้คือถ้าชูสมรู้แต่ดอกกาเลยทอดกาปลากำลังเอาสำลันยังปัจจัยกระตินี่คือไปช่วยเอายื่นปลาตามใบเอากาผลึกสำเริงกาในตัวกาเนี่ยบางกรุกรอนกระตาที่ใบคือถ้าเต้จะมีปัญญาเนี่ยยังประเทศมวยคือถ้าอาจจะเริ่มมองแต่บ้านกระตาปัญญานี่ดังตามรูปบุญสัจธรรมท่าปัญญาวิจิตรหลายครุฑแต่ปัญหาแต่ก็ดูเช่นนี้ประเทศนามวยได้บกโกนามวยหายแต่มีปัญญาหายปัญญาโนอาจจะบอกสายตกอย่างปัญญาบ้านไม่ได้บกโกนลูกที่จีบบกโกนได้เช่นปัญหาเบอร์สั้นจีบบกโกนเมื่อได้เช่นปัญหาบกโกนโนไอ้ที่จีบบกโกนได้มีเจียจุ่มเนี่ยเลื่อนเนี่ยได้มีเจียจุ่มเนี่ยแต่เดียวดูเช่นนี้ยังจะกระพบคือสำคัญที่ประเทศมวยหรือก็รอดมวยได้มีสักการะโบราณนึงได้อาจเพื่อเอาประเทศได้กระพงแต่มีสีเวียดกระพงแต่มีการทากาคุมคุณสองสักกาคุมคุณกากาสุรัตยื่นน้อมยกท่อสันติพิษแจงใบเนี่ยกดลึกแจงใบเนี่ยก็จะมาเป็นประเทศมวยประเทศต้องจับตามจีสัตว์ประเทศต้องบรรชบเนื้อกาเบียดเบียนกาคุมคุณสองสักมอกจีเนียกนี้รูปตามใบกันนี่จะเป็นยังไงถ้ายังยกกับรูปเพียบกับการประเทศมวยที่ได้กับปงแต่บุกโวดกระสุนกริมประกันมโนกุมในยุบใบประเทศนู้นอาจยังตัวบานรูปของมดใบนี้ประเทศนั้นคล้ายกับจีประเทศมวยแต่มีสับสนพิษจีเนียกยังปีมาตำนาการแต่มาตำนาการเพื่อไอพีพบโลกนี่ตัวบานในรูปของมุมแต่ใบนี้ทั่วไอพีพบโลกไปสงบเธอไอพีพบโลกนู่นนี่ตัวบานในพอดแพร่ได้ที่วัดท่อผมน้องในมนุษย์เจี๊ยดดูเช่นนี้ประเทศนี่มันท่าประเทศต้นมันท่าประเทศท้องมันได้ประเทศขมายเนี่ยอาร์คเบอร์เซนที่ยกกระลึกแต่ใบนี้จะต่างว่าประเทศขมายแต่ที่ประเทศมุ้ยได้กลุ่มรู้ได้มีกลุ่มรู้พิษอาร์คซับไซกลุ่มรู้นิติกรรมที่พบโลกดูเช่นนี้ประเทศเตียงอ้อได้ได้กับปงมีปัญหาแต่ตัวยอรูปมุนแต่ใบเต้ประเทศแต่อ่อนนั้นชินตัวจิตประเทศแต่มีสับสนแต่เพี้ยเป็นนุ้ยหายเกินนึงกลุ่มรบเกินนึงเอาสำไรเกินนึงสลับของกบตัวประเทศกัมพูชีไปปีกลัวรูปมุนนี่วิจัยจิตประเทศกัมพูชีฉันเกี่ยวกับประเทศกัมพูชีเพื่อจิตกลุ่มรู้เอาไว้ได้จิตกลุ่มรู้นึงหายได้เพื่อประเทศบรรดาประเทศเมื่อปีพุ่มโลกนั้นเกินตัวสกอตเกินกลุ่มรบเกี่ยวกับสำไรเกินสลับเกี่ยวกับโจลหลายนึงเกี่ยวกับจักรภพจักรภพใหม่เนี่ยหายจำชื่อเจ้าท่าสมรภูมิเราสาธัยจุดจิตขมายนี่จะสันดานมุ้ยได้วิ่งงี้ตัวตัวยกข่าวว่าประท้อในการรู้สำหรับนี่ตัวเองมั้งนะใบซาปุยซานี่เมื่อยิงมือบอกว่าตัวซายิงมือปีเซนระบอกขมายคือเหมือนเมียนการลบล้นการจังชนะใจไอ้นู่นเต้ตอนนี้จิตตัวเต้จุดจิตขมายฉันน่ะใจเบาเกย์ฉันน่ะใจเบาเกย์หาสโลตรองนะแกหาสโลสลับอ่ะขมายยังก็โจเจตอันนั้นคือท่าส้นเด็ดพิบส้นเด็ดพิบเอาแต่เกย์เมาคือส้นเด็ดพิบจมูกเกย์เปลี่ยนท้ายอาพิษสันติพิษระบบขมายหนึ่งหายได้เจริญหลักตะพอลตัวตัวโรคตัวตัวโรคมาวิ่งได้เพื่อเอาประเทศนี้ติดตัวได้ช่วยประเทศนี้ใบบะได้ช่วยประเทศนี้ถือบาดปูเชียนะแต่การประเทศเฉยๆดูเช่นนี้อาหลักตะพอลใบนี้หายได้เพื่อเอาเยอะอัดตัวบานในสักสันติพิษตีบ้าบ้าเพื่อนมัดที่ติดมิตรได้บ้าเราสำรวจมันต่อแต่การเรียกมันจะบ่อยเยอะลูกพระทัตตาปัญญาใบหน้าไอ้ปัจจัยกิตติใบหน้าในการจองบุคคลแบบนั้นแต่อาจจะทำไมนั้นคลายชีวิตจากภพปัญญาบ่ยืนเกิดเตยสับไงยืนอายสมกอถ้าประเทศสมบูรณ์เชิงมีปัญญาได้หรืออดสับไงเนี่ยบ่ยืนไปเดินลัดลัดตะพอลงสังคมวิบัติเจ้าปราชาประเทศยืนนี่คือชีวิตประเทศมวยได้กลมปงใต้รูปในดาวบัตรกตาปัญญาไล่นั้นยังให้ประเทศนี้รู้ในดาวบัตรกตาปัญญาดาวยืนสับไงยืนขึ้นลัดพอจะสบายดูจีย ังในเยนปีกูการทมทมในกนองประเทศในสายสำคัญการกนองประเทศจิมเซ็ตคือในครั้งชาติโยบายยังเคยจากประเทศเยอะกว่าครั้งเยอะกว่าบอปจีตะไต่แสดงถูกปะหายในครั้งนู้นยังมีปะในโยบายปีทมทมหายยังเมื่อหลักตะพอลตามจากหน้าปะในโยบายจากปีนี้คือเหมือนไอจะโจกในบ้านได้แล้วประเทศยืมเหมือนไอ้ไปโจ้ให้บานเต้มันไอ้รู้สำหรับนี่ตัววิญญาณเอาเต้น้องปั่นอยู่ใบมวยมวยมือเนี่ยน้องรูปพิบจีสตรายน้องรูปพิบในการชี้แจงยังหลายนึงยังไปเจ้าท่าประเทศนึงสบายแต่เนี่ยอยู่ใบได้จีสถาบันมวยในมวยได้หนึ่งครีมและหน้าโจ้แต่ต้องการบอกสลายหนึ่งก่อสร้างอัตวัตประเทศก็ปั่นตายพอลพลายในขนมกรองปั่นในมวยในมวยแบบมีปัญญามวยได้ทั่วไอ้บรรลุกิฮาวิธามีสไลเวต้าถึงปุ๊กเชื่อตัววิญญาณใบจะคืนคืนเขากรอมมาคางเขายืนจับผมฮอกดันปะล้อฟื้นบาดหายปะมาคางที่ยืนคืนกี่กี่หายตะกี้เขาหายยืนจับประกันกี่ดูชนิดกระไรนั่งซื้อตะกระไรนั่นในที่เอาในปัญญาถ้าวิญญาณเมียนได้อดเมียนกระไรกระไรนะฮะการมีและนาจีปัญญาเต๋อคือปัญญาบางเถียงยืนท่าคณะมนุษย์มวยเมียนปัญญากรอมมวยเมียนปัญญาคือปัญญาหนึ่งไอ้ได้คืนมนุษย์เนี่ยได้เขาจังกรอมได้เขาในไอ้เบี้ยคือตัวรองในการบัดบ่อตัวในการชื่อจับตัวในการขัดบ่อเอาที่หอ
ประเทศมุ้ยได้มีการบัดบังปัญญาคือประเทศมุ้ยได้ตัวร้องในการคิดสกัดการเกณฑ์ของบังการการเบาของชาวปีประเทศจุดขาดยังเมื่อดีดีสอบไงอังปีประชิดสับไตสับไม้ยังคือทามันต้องทำประชิดสับไตสับไม้ยังโยสไอหมอสับอ่างดิสับไงเนี่ยคือยังปราบปิจิบรอดก่อนแต่บอชนาวนะบอชนาวโจรุงกาบอชนาวปราบปิจิบรอดเอาดังทักลุนไอจิมจ้าปัญไตหรือเวกอสร้างลุนไอจิมจ้าก็เหมือนดังนะอันนั้นเรื่องนโยบายคือจังภายในข้างอบรมในอบรมสักไงก็ยังก่อนจะเอาไอ้เมย์ตื่นเรียนตั้งปีปฐมตลอดมหาวิทยาลัยหลายการเรียนที่เศร้าก็ยังเรียนแล้วขณะที่เขาจะที่แล้วขณะกุปปี้วิมันแม่ที่แล้วขณะปราดอยปัญญานะตีมวยคือมนุษย์อัศกรนุนไอตีมวยอัศกรนุนไอตีปีอัศกรดำเนินการยังสู้ทางในขนมสังคมสักไงวิสัยอบรมระบายยังบานประดอกหลายเด็กถ้าเอาปูรอดบ่อยยังสกอร์นุนไออันนี้คือแล้วขณะสกอร์นุนไอจำได้ตีปีถ้าวิสัยอบรมยังมีบานเต้ประดับประดาไอ้ปวดรอดยังสกอร์อันปีดำเนินการเนี่ยอัศกรเต้ปีปุ้ยยังมือไปวิสัยอบรมสักไงมีนะมีแต่สลาจำได้ดังตูเตยมวยเลยสลาจำได้ดังตูเตยคือเชิญสักซาแต่ในภูมิเชียจีเวียเชียกันนักเชียรูปเชียกิมีมาเนี่ยเรียนแต่สักซาแต่จังตึ้งแต่หนึ่งวิสักก็ที่จำได้ดังภูมิซ้อมแต่ในปัจจัยกันเต้นหนึ่งวันดาวเปย์ยังมือตั้งมหาเชียไรอัตเต้มหาเชียไรแต่เอาทั้งสักซ้อมแต่ที่มหาเชียไรในปัจจัยกันเต้นอัตมีมหาเชียไรนะเตะปอนในปัญญาหนึ่งเต้นไหมนะฉะนั้นสำหรับการในปัญญานั่นคือทายยิ่งอัตมีเต้นมีแต่สำหรับการในทางปัจจัยกันเต้นในติดหนึ่งฉะนั้นให้บางเชียร์สังคมนั้นวิ่งบัดบ่าวตามอย่างนั้นคือทางมนุษย์การม้ารุมน้อยคือปรังใจยกพิบชี้เรียงเรียงล้วนอัตมีสลาปนอปนาพิบจุกเซ็งกันด้วยคือถ้าทั่วไอ้บกโกลคนไหนนั้นยกพิบจริงบกโกลเซ็งเซ็งเด็ดเนี่ยทั่วไอ้เนี่ยเนี่ยยกชี้เนี่ยยกพิบเลยเนี่ยมันเนี่ยเตี้ยโยกเกชมัวระบายระบายอิสระจนตื่นเลยจนเซ็งเซ็งเดียดโดยเฉพาะการโยบายเรื่องการบริบาลเรื่องการปฏิบัติเรื่องเวชธาปฏิเนื้ออัปบานปัดดองนั้นทุนเชียนในปัญญาเลยวิเคราะห์ปัญญาคือภาพธรรมเหมือนนู้นการเมาคือมีตำลายถึงผู้เรียนตะเวนมาถ้าเหมือนนู้นรู้ระบายของปิ้งตำลายการเรียนตะเวนมาถ้าเหมือนนู้นมีตำลายถึงผู้เรียนตะเวนมามันกระทำเนี่ยเมียนเนี่ยกล้อมันกระทำเนี่ยอ้อเรือกล้อมันกระทำเนี่ยเจริญเนี่ยหลงงเต็มโดยเฉพาะเพื่อท้ากับตาในสังคมคือตอนมีตำลายการถึงผู้เรียนตะเวนมาคนไทยสังคมสดท้ายมันบานผดเรียนจังเต้เนี่ยมันบานผดเรียนจังเต้เนี่ยนางได้มีตรสมบัติชราคือท่านในนั้นมีพิบชราดมีปัญญาตุกใบแกบานตรสมบัติตามมาช่วยใบนางกระดองตุกใบโรซีกับเกย์โรซีแกระยกพ่อจำเน้นผู้ฮาร์ผู้ประมาณดอกก็กินจับตุกทำบกโกลุ่มที่บกโกลได้ชราบกโกลได้มีปัญญาชราได้ได้สำอางจะเลือดรอบทุ่มในที่ผมโมมาบ้านเนาะเนี่ยโดยเฉพาะยิ่งกระทาการโยบายหนึ่งการเทอบายหนึ่งคือจีการมวยได้มันมีปัญญาเต้การทั่วไปนึกถึงสังคมใบบัตรรับแต่พอในการทั่วยังจังทั่วสังคมใบบัตรใบบัตรตีมวยคือทางการเราซีการทั่วการเงียมุกระบอแต่อ่อนต้องแมนแมนรู้สำหรับที่จะเป็นมาเลยคือทางกัดเกยผู้พกหาบ้าเป็นชาวคือทางมันล้มคือทางตุ่มนิ่งแต่อ่อนนั่นคือทางอ่อนได้จีอากระได้จีอ่อนได้จีอ่อนอย่างนั้นนะตุ่มนิ่งแต่คนคนเพียบไว้ใบได้จีถือมีคนเพียบไว้นะจังยึดกระทาการกัดใบนั่นการรูปใบนั่นคือทางคือจีการรูปแบบพลังที่จะเป็นมายิ่งจะมุ่งให้แต่จะรุมเจ็บทาการรุนแรงสับไงเนี่ยรับแต่พอเลยยิ่งแต่ตัวบานตามเยอะการรุนแรงการปรังไพรบ่อยยิ่งสับไงเนี่ยสู้แต่ยิ่งปรังไพรดำใบไอ้บ่าวยิ่งอัดดังท่าในขนมจีบุตรบ่อยยิ่งมีดมรอยกาใบกลับตรงนั้นหลายเนื้อในจำไปเจอจะรุมเจ็บทาการรุนแรงบ่อยยิ่งตีมวยยิ่งเตยสควอชลุ่นยิ่งลุ่นยิ่งมีในท่าอัดดังท่าในขนมในดมรอยกามรุมเนี่ยเนี่ยมีไอ้จีโกนท้ายว่าท้อบ่มน้องในการรุนแรงบ่อยยิ่งคือดำใบไอ้แต่อันนี้วิสุนุนด้วยเจตสราและด้วยเจตมันใจก็ปัญไตแต่ปอนนักอัตเป็นในดังคลำซ่าดังกาผับพลึกด้วยกบปะในบาดประจำทั้งนั้นยังเกิดท้ายื่นอัตบานโยกแต่อันวอดในบานพี่รอยนะซับพี่รอยนะซับยื่นเกิดมือสับไงยื่นบานดังออกนี้ท่าสับไงสู้กับพฤติกรรมเชี่ยวกับควายควักตึกอ่ะควักได้อ่ะควักเปรย์อ่ะควักซับอ่ะควักมาชาเชี่ยวอ่ะควักจอดอหรือมวยอย่างไรท่าอัตเต้สับไม้เมื่อยื่นยื่นปีกตาทอมาเชี่ยวคือสมบูรณ์สมบูรณ์เราได้ยินหายตาปฏิจิปฏิมีสติยี่สิบวันภูมิตัวเตี้ยฮะปัญไตยังสู้ทศไงไปเตะกรรมจีจึงควายจึงควายควายกับตาปีคือควายกับตาปัญญาหนึ่งกับตาการเงี้ยจีเนเวอร์ไม่ได้นะประปอมจีเนเวอร์ยังไม่ได้แต่กับตาปัญญาหนึ่งได้ยื่นในตัวสังกัดทุนเตี้ยตัวสังกัดไทยสังกัดทุนเตี้ยก็ได้ทราบแต่กับตาปัญญาหนึ่งได้ยื่นมาเนี่ยนี่อัดบานตัวการเรียนสูตรอัดตัวบานการประดับประดาตายจริงปีกระสุนอัดรูปอัดมีบานดังไหนรัฐบาลอัดบานริบจอมกับตาสลาปัญญาหนึ่งไหนจึงรัฐบาลไทยรีบจ้องสลาประดอกประดาปัญญาเนี่ยปีชนะเจี๊ยดแต่ดอกชนะมูลฐานปีชนะ
ริชนีจะรอชนะจนระบาดปีพรุ่งบ่ายเย็นเหมือนรีบสุธาตาปูรถยังก่อสร้างปัญญาเอาเรียบนะให้เบอร์รถทันทีบาอับบานดังสตาร์รถทันทีบาก่อสร้างประเทศได้อย่างไรแต่ก่อสร้างประเทศอย่างไรเบอร์ปัจจุบันนั้นปัจจุบันนั้นอัพยิ่งปัญญาผมบ่าเราถ้าสกัดติดให้อะไรบรรยายปีสลาปัญญาบรรยายปีปัญญาพิจารณาขนมศาสนาเต้ขนมวัดขนมก็เจริญไหลในศาสนาอันเช่นบ่าไว้ได้อันยาทอก็ได้ระดับนอนหักเจียระถ่ายบาก็ได้นึงลงในคลาสลงบานเจนปีสลาบลัยสลาอีทอนนั่นเช่นลงมีปัญญาอีนานนึงเป็นดอกดาวอะไรนั่นมันทำไมดำไปเอาปอมมีปัญญาประดับเจียประมาณอันนั้นประดับเจนปีโดยเฉพาะจึงท่าประดับเจนปีการโยดังบอกปิจิประวัติถ้าปิจิประวัติบานจะเนี่ยดังมาปีนาตามระยะการจ่ายเบลเนี่ยดังจ่ายเบลแต่เนี่ยมันดังอันนั้นนี่โดยเฉพาะในปีปัญญาในชีวิตยังยังบานปิจิไอท่ากระตาดมเรย์การะบอบมนุษย์เทียบสำคัญสำคัญระบอบมนุษย์อยู่เมียนใบมีกระตาปัญญากระตาปัจจัยกระตีหนึ่งกระตีสักหนึ่งกระตาภายในการเงียจีเน็ตเวิร์กชีพอ้อนโดยเฉพาะหลายนั่งในปิจิประวัติถ่ายโยตปิจารณาบารถทวีบาคเมียนเต้บาสถาบันศาสนาเมียนเต้โดยเฉพาะปิจิประวัติผู้นั้นเนี่ยได้ชีพกระตากับน็อตเนี่ยตั้งแต่ประการการยุ่งดังตั้งแต่ประการการสายชิลอ๋อบ้านตบประกอบเพื่ออย่างนั้นดังท่าตากระตาปัญญายิ่งกระโดดหน่าหน่าให้ยังเรียนปีหน่าหน่าเบอร์สันจีรัฐทวีบาคเมียนอัตมีนอ่านวัดเด็กน้องโกกาจิเพลรอดเพลย์ฉบับเด็กน้องสุกุบ้านโดยเฉพาะตาปิจิประวัติอังกุยเอาเกี่ยวกับบ้านหรือกองกอยรองจ่ามาเกี่ยบำพลานชีวิตคนไหนหรือกองกอยจ่ามาเกี่ยบำพลานเป็นเตี้ยบอกล้วนเราพักปัญญาหน้าก็ตรงนั้นนะไม่ใช่อะไรนั่นแหละแต่ยังจะปัจจัยทางนิติปัญญาหนึ่งชีวิตยันละนิติปัญญาหนึ่งชีวิตโดยเฉพาะจุดรูปเจตระยอนิติเนี่ยยังจะไปใช้หน้าครบเตียงประเทศบ้านครบเตียงใส่เรื่องไหนนิติยังบานใจเลยแต่ลูกคือจุดรูปเจตระแต่ยกมองไปใช้หน้าบ่าเยอะเหมือนจักรดาวเจสรบยกสำเร็จนั่งปอร์มิ่งครบชุ่มชโลยดับใบอาภิวัตจำเนตังกับบางเจนเต้สู้ทัพปีน้ำมาช่วยยืนเหมือนปีน้ำมาช่วยยืนสอบทั้งไงยืนเคยไปจีบรอดชนะดักตัวเสือเนี่ยโยบายเนี่ยโยบายดักตัวมันเลือกไปจีบรอดเนี่ยศาสนาดักตัวเสือก็ฮอตเหมือนก็ฮอตเดินดักตัวเสือต่อสองนั่นเองโดยเฉพาะในทางสังคมเคยแต่การเจ้าคลีตเวนต์ต่อเมาส์ดักตัวคลีตเวนต์ต่อเมาส์หายยกรุ่นรุ่นเรียงเรียงกลุ่นโดยเฉพาะตาสังคมนี่มีเรื่องมอมต่างอย่างไหมประเทศนี้อาจโยไอจิตีเปิ้งยังบางยังไปจะเลิกกับตาทุ่มทิ้งทองมาจีดยังเคยท่าสมบูรณ์อัดควาบางยังก็เล็กจะเบื่อปุบบอตระซ่ายังเคยจะปฏิเสธบางยังคือเชื่อปฏิเสธมวยแต่ถมบินไตบินปรุงแดงเราต่อปฏิเสธจนนะบางเกาะสัตว์ไงยีตีกรองระบอกไม้เด้พอได้สัตว์ไงยังเคยท่าตาปฏิเสธบางยังบัดบองอย่างไหมรวมหลุดลงสเตตโต้บางอย่างไหมให้สู้ถ่ายรวมนั่งน้อยกับตาได้ทราบปฏิเสธเนี่ยได้ทราบปฏิเสธยวนเนี่ยได้ทราบปฏิเสธไทยอ่ะหรือก็ได้ทราบปฏิเสธฝรั่งอ่ะวิมันแมนเต้บางยื้อไปไอ้ตีเลือดก็จะท้อไปเจ้าท่าประเทศบางยื้อคือจีประเทศมวยแต่บักบังปัญญาแล้วถ้าไปจีประเทศยื้อโจ๊กจะชื่อและชื่อบาเกิดสันติภาพจะมวยสตรีถ้าสันติภาพมวยสตรีในสายถ้าในสายประเทศบางยื้อคือความปัญญาอภิปัญญาต้องการเมื่อในนาจีมดในนาจีสตรีเห็นไหมประเทศในยื้อไปชอบในการบักบังในสายในสายในยื้อรู้ได้บักปัญญาต้องการตัวตู้สตรีต้องการกรุ๊ปกระโดดต้องการท่าในท่าคือจีมแท้คือไปจีประเทศปัจจุบันเราคือรุ่นนั้นดาวเปิงอ่างดาวโยรุยครูนอาการดาวโยรุยครูนนั้นได้หายท่าวีรุ่นนั้นดาวปัจจัยมนุษย์ได้มีปัญญาหายวิมันได้มนุษย์ถึงจังเบาเกเรวิมันได้ประเทศถึงจังเบาเกเรยังหายบ้านในตาประเทศเราบ่อยเยอะจังเบาเกเรก็ลองเมาส์ได้บัดบองตึกได้บัดบองใส่ใส่ต่างนั้นได้สร้างได้เยอะข้อปัญญานะและการข้อปัญญานั้นได้ทั่วประเทศบ่อยเยอะลงตกปัญญาต่อสับไงเนี่ยหายการข้อปัญญานั้นเหมือนแมงตัวตู้สกอตทักรุ่นไอ้ประเทศรุ่นไอ้บัดบองปัญญาเต้บ้านจีนอกนี่เป็นเจ้าประกันเจ้าประกันเจ้าประกันทำมาบีประเทศยวนบ้านจีประเทศยิงบัดบองมาบ้านประเทศยิงไกรกรอประเทศยิงฮันฮาวได้ทราบแต่ประเทศยวนประเทศยิงบัดบองได้ทราบแต่ประเทศไทยประเทศยิงฮันฮาวได้ทราบแต่ไทยให้นึกปรังเหมือนนี้กับกรมการขมายแต่เอายวนได้ทราบแต่ปรังไทยกับกรมได้มูจำนวนแต่เอาไทยได้ทราบแต่ปรังโดยฉะนั้นจึงกระทาสับไงยืมเบี้ยเบี้ยสับใบแต่เรื่องกับนับกับพบปัญหานั้นการเมื่อปัญหากับเมื่อจอมเทียนเมื่อแต่ดักโตเพียงหรอฮะทุนไอโยรู้ทุนหรอฮะอัตตัวสมุทรทุนไอปัจจีจุนทุนไอว่าการตัวเขาตัวหายบัดบ้องปัญญาอัตยินมูลฐานปีพรุ่งไหลนั่นแหละบัดบ้องปัญญาการรู้ในสัตว์ไงเนี่ยประกอบทางการรู้ในสัตว์ไงนี่มีปัญญาเลยเกิดไอเกี่ยวกับปัญญาไหมเกี่ยวกับซีเมียนบานเกี่ยวกับเตี้ยใบบุญกระไรเกี่ยวกับเลยรอบเรียนดอลลาร์นะเกี่ยวกับไอตัวนี้ตัวแข็งเตี้ยบานเกี่ยวกับไอก่อสร้างชีวิตเกี่ยวกับล้อเก
ตัวตัวสกอลเอาไว้ได้ที่ตัวบริการในเปลือกกายยังเคยทำแบบเนี้ยปรังนะปัจจัยการรูดเนยระบบเนี้ยบัดมองปัญญาต่อนะท้องแต่เนี้ยรูดเนยลงรูปเพียบใบบัดสามทีลงเลี้ยงจีกมารูดเนยก็ดำใบแต่ดำยกแสดงที่เรียนรู้รูดเนยดำใบอ่อนนุ่นเรียนรู้เนี้ยรูดรูดเนยดำใบจวนเกี่ยจวนไอ้ดำใบเอาครูไอ้เมียนบ้านเนี้ยเป็นแต่ครูไอ้เมียนบ้านจับใบมืองี้เนี้ยกรอเนี้ยอ๊อฟอันนั้นสุดท้ายรูดได้ปัญญาอ๊อฟท้าเต้รูดเนยใบนั้นคือจีรูดเนยบุยได้บ่มพลังครูไอ้ดำใบครูตีเนี่ยยังไงบานในครุ่งสัจจะโทษไอ้เปลี่ยนทางมนุษย์ไอ้มีปัญญาคือมนุษย์รู้สำหรับเพื่อตัวเองมากวิอัลข้อไอ้อัมพีองกายยังเด็กในครุ่งรู้เรียนกายยังสู้ถัดได้ในคอมพิวเตอร์การพิจารณาไงนักใบรู้กายจังมุ่งมันไม่นักใบจะได้เด็กไอ้สู้ถัดในไปพลังบ้างไปพลังสำลังไปคอมพิวเตอร์ไอ้ต่างนั่งนักใบนะนักใบพอไปยาวรู้กายจังมุ่งไอ้สู้ถัดดาบมอมในคอมพิวเตอร์หนีเย่คอมพิวเตอร์ท้าเนี่ยนักใบไอ้ทำใบดับไล่รู้กายจังมุ่งโดยเช่นยังกระทำในปัญญาไปเจ้าท่าส่งก้มมุ้ยได้เรื่องมอมปฏิมุ้ยได้เรื่องมอมอาจจะจีปฏิมุ้ยได้คลางในเรื่องโลกบ้างลูตราแต่ปฏิปรบจับดันยศฮะครูนไอ้รู้เหมือนเมนสำหรับครูนไอ้ที่รู้คือสำหรับครีแต่ไม่จะเมาเมื่อยึดอาณาวัตรที่ใส่แต่ปนังนงสังคมบาลนะปฏิระบายยึดคือเรื่องหงอกปนังสุดท้ายยังรู้ปฏิเหมือนเนี้ยเหมือนยังรู้ครูยึดสู้ครูนไอ้เมื่อถ้าตายยังรู้สำหรับครูนไอ้หรือก็รู้สำหรับครีแต่ไม่จะเมาเนี้ยกลายนั่งยึดแต่สู้ครูนยังหายบ่ยึดจังนั่งตะครูนยังมีปัญญาหรือปัญญายังยึดทุกสิ่งแต่สอดถ้าตายยังรู้สักไงแต่ใบปะพวกแต่ใบครูสานิยมแต่ใบอัตมาบอกครูไหนเรื่องที่ยังรู้สำหรับครีแต่ไม่จะเมาตาปัดจิตรุนยังมันประกันยังเต้ตาปัดจิตรุนยังอเมริกาใบใจกันหนักเต้เราเวียงเนี่ยเจ๊เนี่ยเนี่ยมันเจ๊เราเวียงเนี่ยมีตะการเนี่ยก็เราเวียงเนี่ยส้มตะการเนี่ยเต้าไม่เนี่ยเราเวียงเนี่ยเราตะการเนี่ยก็เราเวียงเนี่ยสะอาดแต่เนี่ยมันสะอาดโดยเช่นกับไหลนึงเนี่ยตาตายยืนสู้ตาอักนี่ตาตายยืนกับปุ้งแต่รู้ได้ขนมสถานอภิบาลนึงหรือก็ยืนรู้ในสถานอภิบุญรู้สำหรับที่ตะเวนมาบ่ายยืนดังทักรุนยืนกับปุ้งรู้ได้ตีนายตายยืนตั้งโชว์ได้ไหมบ่ายยืนจับพอดจะมีไหลนึงสู้แต่ไหลนึงจีกับพ่มาครูเยอะกับปุ้งได้ในไหลยังได้ฮะกรุ๊ปเรียกกับปุ้งในไหลยังได้สู้แต่ยังจะออกปีหน้าปีหน้าก็มาเจ็บปีหน้าปีหน้าก็ใช้เจ็บปีหน้าบ่าลูกท่านเตะตรงตนนึงปัญญานึงมีการเลือกหลายจุดชราทางโดยซาไปจีบรถเนื้อโลกมันใส่ใจมันดังมันยุ่งชราหนึ่งให้บานตื่นรอเนี่ยดมนางมุ่งเดรียนบานแจดังชราหายก่อนนึงมือกาเขาใจดักนอนเต็มมือกาเขาใจจะปูปูก่อนมาไปนั่งไปชี้ทับท้ายที่อะไรเย็นปีกลางแต่เนี่ยไอ้ยอดแจตื่นรอเนี่ยเนี่ยดมนางล้วนเนี่ยแจมาเต้บ่าล้วนมันแจให้ตื่นรอเนี่ยนางแจเพียรยังสังคมมุ่งเถอะเนี่ยแจเพื่อจีบแจเต้ต้มยี่ท้าเอาจีบรถเทวดาแจเถอะปจิตทับใจเย่จะบ้าท่าเถื่อเราเนี่ยเจ้ทวีจิตมจ้าต้องย่อปจิตพระทวีจิตมจ้าบ้าย่อปจิตพระทวีจิตมจ้าปจิตพระต้องบังการการเจดังต้องบังการการตัวทุกข์ตรังต้องถิ่นเนี่ยทุกข์ตรังเดือดจุกไปสามเจดเนอะอันนั้นในเจดีจะบ้าเจ้าปจิตพระปีนี้จะมกสมกุมย่อรุ่ยขลุ่นปีพุชบ้าเกินเบรกไอเนี่ยตัวทุกข์ตรังเนี่ยตัวทุกข์ตรังเบอร์เนี่ยที่เนี่ยตัวทุกข์ตรังหายเนี่ยเต้เต้อาภิบาลขลุ่นมาการแรงนาสบัดมาครูนนำไปเอาครูนมีแรงนาครบครองแต่ตู้เขาไปมันจูบไปสามเศษเทียบบางมันจังเต้เนี่ยไอ้จะสู้ไปนะแต่โตไปนะปัจจุบันชนะเลยนะแต่ครั้งชนะมาลงเทียบแต่ตู้เขาไปที่มันจ้างมันไม่ในยี่ปีการบัญชาเอาตีในยี่อัมพีการโยนดังในยี่อัมพีการแต่ตู้เขาไปในยี่อัมพีเทียบในกระบวนการในสังคมไหมในยี่อัมพีรับแต่พอในการโยนดังกระบอกครูนไงอะไรยังตัวยังยี่ขันดาไม่จะสู้ท่าตาสับไงเนี่ยปจิปรบังตัวตัวสกอตักลุนไอ้เพื่อที่มาจับประเทศให้นั่นดังลุนไอ้หรือไม่ตาปจิปรบดังลุนดังลุนไอ้ที่มาจับประเทศให้ไหนตาปจิปรบดังลุนไอ้ที่มาจับอำนาจในของประเทศทั้งหลายเนี่ยอันนั้นสู้ใช่ไหมบอกลุนเชี่ยมาจับประเทศลุนเชี่ยมาจับอำนาจในของประเทศนั้นลุนเชี่ยกับจีนเนี่ยกับนักจูบวิสาประเทศเชี่ยตายืนตายมีแหล่งนักสมบัติใบหน้าตายืนตายเชื่อไอ้ข้าเรื่องนี้เรื่องสำคัญมันไม่ใช่เรื่องอะไรยังจับน้ำเจ้าเปลี่ยดับบรรทุกตะเลือนเนี่ยโยบายดับบรรทุกตะเลือนเนี่ยศาสนาอันนึงแต่เนี่ยศาสนาแต่เนี่ยโยบายจังปจิปรสสับสนใจที่ปจิปรสบ่าลูกท่านลูกท่านช่วยเลือกล่างติ่งเมื่อทาตาปจิปรสเพื่อไว้ครับขนมตะกุ่มปจิตับไตนะขนมตะกุ่มปจิตับไตขนมพิษเชี่ยบเจ้าการตัวขอบไตโดยจมเจ้าจังท่าตามเจงปีมันเนี่ยตรัสกวาดลุนไอ้เว้ยตรัสกวาดลุนไอ้ก็แบบนั้นตีมวยตรัสบทก่อสร้างแหลกนาสมบัติในปัญญาตีปีตรีกอสร้างแหละนะเกี่ยไฮท่าไปใจกันเตะตีใบตรีบังการพิจารณาแต่มวยคือรู้จีบมหาครูซาไม่แต่มวยการประกันการจังแนงการอมนวดตรีลบบำบัดใช่ไหมตีรู้ยิงรู้สมบัติครีแต่ไม่ใช่เมาลูกท่านเราเป็นเลือกลายไกลนั่งยังปีบร้อนกินเลือกเชฟเป็นจีนนะถ้าเอาจีนเลยประกันการจองเชฟจองจังเชฟไม่บ้านเราเป็นเติมแต่ถอยจนนั่ง
ông đó prea ban ai thuê đó thân nông ban chứ cái nơi thầm thôi chứ cái tai được miếng ca bạc cam ca trong xe trong tranh hay chứ bao nhiêu nơi miếng ca bạc cam kia xua thay dương bạc cam làm bài ấy hai cái bao nhiêu bạc cam dương bạc cam làm bài ấy thà tai dương luôn nơi trong nông nông sản cũng nơi tai dương trong bán nơi sắp xong được thiệt trong bán nơi ca thì chậm lại dương trong bán bởi dương trong bán sắp xong được thiệt biết là sắp xong được thiệt mà bán đi bên đây bán chi vì dương bên đây nhẹ mình sắp xong được thiệt sao bán luôn dương chứ bởi dương bên đây nhẹ co sang lại nào sao bán được bán tới dương mình sắp xong được thiệt bao giờ anh mình sắp xong được thiệt mình nói rob liên nhẹ này lớp hai này đấy mình không có thể cam chịu mình sắp xong được thiệt để cho nên sùng công cam chịu vì mình sắp xong được thiệt đấy ấy chứ bởi dương bên đây nhẹ nơi tại mình thiệt trong chỗ này mình thiệt ổn luôn mình thiệt bảo can nhé mình thiệt bảo mát mình cá trao bảo can công cuôn xong sắt bảo mát kia thả tá dùm xua thả tá thần công đi co sang nhau chẳng mấy bảo dương mà nẹm nẹm chỉ phù hợp mình tự tu học tay sầm lạp luôn anh nẹm nẹm phó đây bảo rước luôn dương nẹm nẹm dương mình tự tu học tay phong thả tá nẹm nát mà tự tu học tay đấy chứ nên nó không thần công đi vì đam trên vì phù hợp mình nẹm nẹm tới co sang sầm lạp tập hiệp về cả nhiều lần tới co sang sầm lạp thì phong đi sầm tập hiệp mỗi đại thuần anh lại phục quân lục ba phái tha luôn thì quân luôn mà nẹm tới co sang sầm lạp mỗi sầm lạp luôn anh ở lại dương chỉ mình dương khmát thế khmát xua anh mà đam mà xoay cái miết mà đài mà viết ban cửa rút hay viết bằng ca tầm lại và viết ban cho bằng loa viết áp chụp bẹ ấy hay viết áp ninh từ nhà áp với chụp miến này viết không đút loa máu tên chỉ đàm xoay môi đầu thông hai phải cho máu viết bằng ca bằng ca fly chẳng thì fly đất fly cha hay fly tùng và bấy bằng quýnh đầm lay viết chỉ xoay hai mà nuôi cho từ hốp sắp cho từ si mà nế hai crop viết bằng to phu cho từ tiên xua ta xoay viết bằng quýnh tầm lại và viết ban bằng quýnh tầm lại viết chẳng chẳng dân xua ông phi mua tiền dân xua thà cho sắp bạn xa bạn xây mất cha chết vi ban cổ rút vi ban bậc ca tầm lái vía thà vi ban bậc ca tầm lái vi ban cổ rút tu tiền bỏ phi cho ban này con ta đòi lái dân chỉ mình đúng nè dân mình nè ban co sang làm lái chỉ mình đúng thế mấy đấy dân ban co sang làm lái chỉ mình đúng thế à vậy là chỉ là khăn mà nốt khi dân ban một bệnh như thế là khăn chỉ phải nhá khi dân miếng là khăn thằng này ru cái thằng này bị chạy cái tê sập cái này cứ một bồ lạc nè một bồ lạc nè một plan cái nè sầm lạp cái nè thấy không tiệm con là hai ru cái sập ngay dương từ xua bớt từ sập ngay này xua từ nẹt lụa lái bớt là smart strong ấy xua từ nẹt lụa sạch cua sạch cẩm sạch chuột nữa miếng cá smart strong ấy xua từ nẹt lụa sạch món nữa miếng cá smart strong ấy xua nẹt chỉ chăm món chỉ chăm cô chỉ chăm chuột chỉ chăm trái nữa miếng cá smart strong ấy thà tê mình nẹt smart strong cả lối ấy làm bây giờ lối vào phố đẹp thật luôn ai ở cha luôn ai sạp luôn ai phải nha luôn ai cứ bậc cai con ta bậc cai được luôn rupee bằng plan cái nè สู้แต่ใบยังรู้แต่ใบบําพลายนี่สู้แต่ยังยังไหมยังมันบําเพ็ญและทำเต็มรัวที่อัดเบอร์อัดเตะการุณนั้นโจกวิสนาประเทศเชียงระบอยเยอะโจกวิสนาโกนใจระบอยเยอะคือวินิจคือวินิจให้ที่รู้ยังรู้นั้นได้ยังจอมคลีปัญญาให้เบอร์ยังเคยบอกโกนามวยเกี่ยวกับติดตามส่วนสารในปัญญากิธาทัวใบนั่งวิอัดมีอันเดชทัวใบนั่งวิอัดเกประตูสกอเตทัวใบนั่งวิอัดลอยหรือสกุลเตเนี่ยทัวใบนั่งกิธายังวิอ่อนโดยเฉพาะหลายหนึ่งหายได้สังคมบอกยืมนอกนี้จอนชลีได้มีกิจปัญญาให้เจ็บได้ลงหรือถี่นึกน้องพลังตึ้งไส้แบบปวดตึ้งมาเจ็บเฉินตึ้งไส้ปัญญาเนี่ยฉลาดมากให้ขมายกายสับผมบุญเพริ่ยจิตปวดสัตว์เสนอปัญไตอับบางยืมนั่งอมปีบำไรในฉบับสัจจะทอดไอจิตตัวองปัญญาเด็กเนี่ยสมใบแต่หนึ่งขนมประจำประเทศหนึ่งขนมอาซาลาอเมริกขนมประเทศองเลยอันวัดตึ้งไส้ประกรีทั้งก็จิตตึ้งไส้ปัญญาฉลาดไหมปัญไตกิจฉลาดยืมแต่อันวัดคลาดได้มันไม่เต็มร้อยคลาดว่าแต่คลาสปนน้องประเทศเกี่ยวเรื่องปนน้องเอ๊ะประเทศเกี่ยวคลาสปนชื่อชื่อเรื่องปนน้องปนท้ายสอบเยอะเนี่ยอ่างมาโดยเพื่อร้อยประการในทฤษฎีของพุทธปนท้ายเยอะเหมือนเนี่ยอัตตาบานโยดังอภิธรรมสารนั้นโยต่างวัดในชีวิตเอาเช่นจีพอลกับหลายอย่างเต้เยอะจะอันตายของพุทธก็ทายโยต่างมาของพุทธต่อมองสอบง่ายในหน้าได้ของพลายทฤษฎีของพุทธชอบชื่อทฤษฎีของพุทธคือประสงค์อาจารย์พุทธต่อมองสัตว์ต่างนั้นกลายนะปีพุ่งทฤษฎีปปุตได้จิตตัวองปัญญานอกนี้ยศอัดอัดโยนผองนอกนี้ยศทฤษฎีปปุตเบาตะเพยจับนะตะเพยเบาเลยนะเวียนี้สังคมผู้ในไอ้บ่มพลายการโยนดังระบบปูรักคนไหนบ่มพรทฤษฎีนั้นแต่จิตการโยนของโดยเฉพาะการโยนของนี่เป็นบ่มพลายเยอะเนี่ยเนี่ยบ่มพลายสังคมเยอะสักไงเนี่ยบ่ลูกท่านบานเลือกลางบานไหมท่านมีการเบาสายทฤษฎีระบบปปุตเขาโดยหรือก็บ่มพรยังช่วยเลือกเพื่อหอมมูลจำนวนเมื่อปกติโลกใจยังท่าเยื่อทั่วบ้อนยี่บานบ่อนให้บ้อนสับไงแต่ทำไมเยื่อคือบ้อนแตกปอนในปีที่เอาแต่เรียนปีที่คือบ้อนนะบ้อนปัจจัยบ้วนบ้อนตะขันบ้อนยังไงอะไรกินกับบ้อนตะขันอะไรเนี่ยจับนั่งบ้อนสิกระทันนายบ่าบ้อนกระทันบ้อนกระทันนี่คือบ้อนเปียบ้อนหมาม้านี่คือวัชรันเดียวจีลอยจิกะจิทอม
ยกตัวเธอผิดที่หายเวจีจีจีทักกิกาเวจีส่งมาเนี่ยเติมประสอนโอ้ยจิมสุธานักบอลเนี่ยถ้ามันแม่นได้บอลอาเปียบอลเลยกะต่อสมบัติอะไรต่อบอลในยัยมามัดคือปัญญาเธอบอลคือกิจังบานปัญญาปัญญาพิจิตรรูปมณ์ยึดจำหลายในปัญญาฮะยังกันนายยังเธอบอลจังบานปัญญาปีกย่อปัญญาย่อแต่อานวอดนึกนองปัญญาจำนาวชีวิตปัญญาโน้บิดบอสไลครุปยังปัญญาเป็นยังบอสไลครุปยังปัญญาปัญญาโน้ไอ้เดียวเธอยังมีสักในศพมีการที่จำนาวไม่เนี่ยพวกโก้ได้บอมพอดได้ปุ๊บลงเฟื่องคือจังไอ้มนุษย์โลกบานสักในศพแล้วเตะบอลในตีฮอจมีเยี่ยมปีกับตาในการรุ่นในสัตว์ไงเตะบอลถึงนังการดำโดจิตตัวยังสู้แต่ปีกกสิกรได้เพื่อการดำโดเนี่ยสู้แต่ก็ดำโดนกนกวัดทบบ่มน้องไอ้ก็ดำโดนกนกวัดทบบ่มน้องจังบานพกพอลดำน้ำไอ้บานไส้บานโดยฉลาดดำใบฉลาดทำไมเติมปลายจี้กี่มีเติมปลายน้ำโดยจะสอดไอ้ยังเคยทาปีหนึ่งเอ็ดปปันไม่ได้เนี่ยเริ่มร้ายคือปปันก็ได้ได้เนี่ยบางยังยังปีสักฮอกไตรปอกรูปใบยางสับไงสกอร์ก็สับสับไงยืนหน้าถึงฟงตีซ่าคือสับสังไตปลาซาเจี๊ยบมวยแดงตุกไอ้บานยูกับเอารวยกับเอาตะเกยกับไอ้เรื่องที่ท่าสับสังไตเพื่อระบายวัฏทบบ่มน้องคือรวยพ่อจำนั้นระบายพ่อจำนั้นคือบ่มพลายที่นี่สัวท่าตาอะไรนั่งอ่ะยังสับไงยังตึงเธอไปเที่ยบ่ายยังตึงนอนที่ตึงวัดตึงบูมซ่วงบอลซ่อมซ่อมสึกไรซอกซ่อมกาโดซีมีบ้านซ้อมอย่างไม่บาตรงเบอร์อะไรยังเอาซีสับไงได้ไปยังเพื่อเบอร์ไฟจะเลื่อนเนี่ยก็นำปลายเปิดนำทีบีดำใบปานโดยเฉลี่ยไปยังยังเนี่ยทีซ่าปลายแต่โคช้ายระบอกให้ทำมุกระบอกในที่จำรายการในที่มหัศจรรย์จะเอาหนังเรียกเขากดเพียร์หายยังรบไกลใช่ไหมเอาไว้แต่ดักเตอร์เอาไว้ในมีนสอบพอนเพียร์ปั้นใต้กดเพียร์ไปคอยเอาหายมีสัตว์จีกีมีสัตว์กลุ่มปุ่นเลยโดยเฉพาะสุธาตานั่นไงยังรู้ในบ้านนั่งตุ้งเวอร์ทั้งบ้านนั่งจีบอลเนาะจีตุ้งเวอร์มวยอ่ะมีจีจีตุ้งเวอร์มวยได้ขึ้นปัญญาได้ยังสู้ฐานยังคอมปรังลุ่ยโยนลอยมาเธอจะรันเติมประกันต่อสองประกันตัวเราออกไปเตะที่เกาะการนั่งเดียร์การจีจีปัญญาได้ไปรวยสกปรกเพียบปวดร้อนตรงไหนมีปัญหาไปชมมีปัญหาจมือกรุปัญญาเนี่ยมาการรู้ในสังคมมวยคืออเมริกาชื่อเจ๊ตกจากนี่รู้นั่นคือบ่มพลายในตัวเวนเมาสู้ฐานนั่งจีปัญญาได้ท่าเตะยังหายบรรยากาศสดไงนี่ไปจีปรอดจับดาวปีกาถือบอลเพื่ออะไรไม่ได้บอกเพื่อบอลไหมจังเปียกบอลการรุนในการบำบัดศพไงดิหนึ่งไอ้บอลเบื่อยังเธอบอลจะมวยจะซ้อไม่ได้ทำไหมคือยืนใจตามแต่ซ้อไม่ทอมมาเชียร์นะหายยืนลวกประคองต่ำไหลมวยแต่ไอ้ตัวเชือกบานอ่ะไม่จริงจังกุ้งกุ้งชีประเภทบอลยืนหายไปยังเธอบอลจะมวยนั่งฉูบก็ยังจำฉูบนั่งใบแหลกหนักทอมเชียร์วีซีตามเจวีซีตะกวนวีซีตะตัวไม่ได้บอกอันนึกมันในท่าส่งเบอร์อะไรเยอะเฟอร์สักไงเนี่ยสการมาเพียรอะไรเยอะประกอบการพอได้เติมตามใบบอดในทอมจีเติร์ฟเวียจีพอดเชงตีกาไปชมนึงปัญญามีรุกเซงเซงไม่ได้บอกกาเฟอร์ใบหนึ่งอ่ะแกหายตากาฟื้นบ่อนพี่พูดส่งเบอร์อะไรเนี่ยเฟอร์ได้ประกอบแต่ลอยปัญญาพี่พูดไปเฟอร์ได้เนี่ยยังแต่ฮกคือบ่มดาวสักเพียรเนี่ยแต่ฮกตอนแรกสักไงเนี่ยเยอะอัดเกินเชงตีเยอะอัดบ้านอันวัดในตามกันลองหนึ่งเก่งไม่ได้เบอร์ท่าเราสักไงเนี่ยไตรไปเช็ดใบปุ้ยเชงยังนอนไปเฟอร์บอลยังมวยไตรได้ยังเขาไปพอตกบุญไปเต้ไม่ได้บอกเลยสิก็ชอบยังก็ลบบังยังก็กลับไปเลยเต้ไม่ได้ยังสับสายอภรรย์บอกยังความตัวพิเรศสควอตมีแต่หลายใจได้ไปเจออาหารดอกตึ๊บแต่ไม่จริงจังกุบกงกงใจยังจุดวางกลางโดยฉะนั้นยังเต้แต่เขาไปพอตกบุญไปเฮ้ยเนี่ยเขากับเนี่ยเราดูสิจนกลายยังประตูเนี่ยเราตอนแต่เนี่ยเขาคือเราตัดไถ่โป่งไหมอาศัยโป่งทบทบนี่ยังกงเต้นต่ำไรประมาณก็กงเต้นเนี่ยเบอร์ตีสาวเต้นอันเนี่ยเราก็เวียนเดียวมาได้ตอนแต่เนี่ยเราต้องตีสาวก็เนี่ยนั่นก็บ่มพลายชีวิตคนไอ้ได้ดังแต่ชีวิตคนไอ้รู้อาศัยนั่งจุลพอรู้นั่งมาชาเจียตอนแต่คนไอ้เจียอาแทริสาพูดโป่งบัวเวียชอกก็ชอกเดียวมาอาจับเดียวไตรแต่โป่งก็จับเดียวมาไหมเนี่ยตุ้งเบอร์ใบหนึ่งหายได้ยังออสกอร์บอลตุ้งเบอร์ดังไงหนึ่งหายได้ยังออสกอร์บอลยังการทุบบอลจมูกไตรยังอับเจการทุบบอลจมูกม้วนก็ยังเหมือนเจการทั่วบอลจะมวยรุกกระชิดดามเชื่อต่างอ้อก็เยอะเหมือนเช่การทั่วบอลจะมวยมนุษย์เรื่องมนุษย์ก็เยอะอัดแจกทั่วบอลไหมเนี่ยสักไงหนึ่งหายได้ตามอย่างพลอยศาสนานั่นคือทั่วบอลประดามจริงตีเลยหายโยนลอยจะเธอปฏิกรรมหายโยนปฏิกรรมนั่นโยนจะเอาจะส่องเตยสักไงนี่คือทางนอกที่บำพลางสังคมบำพลางตัวปุตตะศาสนาตัวปุตโลกในเยอมปีตัวอ่อนในปัญญาหายปัญญาเนี่ยเปียกบอลตั้งปีการในเยสในตั้งปีสกามาพิบกาเงียต่างอ้อเติมตามมุกจิมีมุกระบอเติมประการชอบเนื้อชายทางปัญญาครุบนิตีครุบเมาเติมติจีจุนนี้มีสักเพียบหรอไปยีปรอนนี้มีสกาคาสมอตรองนิตีนุ่งเรีย
ประชาชนเราได้คือมีการสร้างมาที่เพียบบ้านอ๋อได้ใช้สังคมมีสักสนทิมีการอภิวัตในการที่จะมาหน้าบ้านจริงบ้านลูกสาวคุณจนมันในทางในขั้นสังคมมุ้ยหรือก็สังคมขมายนั้นอาจจะที่จะมาปุ่งปุ่งสักบ้านประชาชนดมใจใจแต่มีปัญญาได้มันสำได้ตัวเลือกการเมียนจำเนียงในปัจจัยเต็มโดยจีบรอดปัจจุบันได้ยังเรียนตามสกอลมหาจิตไหลใส่ใจนิดหนึ่งได้จนแต่ปัจจุบันเนี่ยตอนมันขมายกับบางกึศได้ทางเนาะจะเอาประเทศรวมแบบเนี่ยคลาสเขาประเทศคลาสกับจูนโกนใจกับจะเรียนบอลที่ดำไปที่เราจำเนียงมาอาบิบอสโอเควิ่งได้ลงสระไปจีนายน้อมเอาเหมือนนู้นเอาขมายนั้นจับยอปัญญาเว้ยปัญญาได้ทายยืมเมื่อเคยยืมแต่บางจำเลยใจจิตเต้ยืมเกี่ยมเคยให้ไปไอ้อับอีวอดที่ประกาศนี่ประกาศมุกบานจันประกาศกลางนี่เอาไอ้คนใจที่ซึ่งเคยขอที่บานเฟื่อให้มีประคายมีอะไรจังเต้ไอ้สำหรับปัญญาเนี่ยเว้ยเนี่ยแล้วแต่เธอไม่ทำไมเราไม่ทำไมมันจิตใจชีวิตนะได้ขนมการรู้ได้ปัญญาวิเคราะห์ตัดดอกแต่ละกรุบรื้อต่อเปียกปอนังกะสิกอกามกอได้ขึ้นมายืมไหมนั่งกอดเฟื่อเนี่ยดีซ่ากอดแต่เฟื่อยังไม่ได้หาจิตตุ้มเบอร์เนี่ยบ่อนนะโอเคกสิกรกรรมกรทุกอย่างไม่หาจิตตุ้มเบอร์เนี่ยบ่อนเปียกปอนแต่เนื่องห้างประจักษ์จิตเต้การสร้างชีวิตการผลิตนะบาร์เบย์ผมไปกุ้งกุ้งกับรายการถ้ายังไม่ตัวรบติดตามเพลย์ปัญญาเพลย์บ่อนเปียกบ่อนหมามันนี่เบี้ยอันยิ่งสมใจบ่อนประจักษ์บุญบ่อนก้าบ่อนกับท่านเตี้ยนไหมเนี่ยบ่อนบ่อนนี่ไม่เนี่ยบ่อนเรียนรอบเก้าเรียนในบ่อนเอาแต่จิตตามยาสกามพิษในการบ่มเพื่อนดับรายการนี่จะไปมองในน้องดับรายการมันอยู่บนเราในน้องสังคมมั้ยเนี่ยวิศว์ส่องแต่ชีตุงเวอร์สัตว์แต่ประกอบแต่ดอกบอนเนี่ยตัวเบอร์รายการบอนเอาที่ฮอปนะที่ยื่นในเยี่ยมปีกาเพื่อดับหน้าในเรื่องบ้องติดไทยบ่อยเปียกควงการบางบ่อไม่ได้บอนสิก็ยังตรายการโยนดังของปีบอนนั่งได้ก็ตรายเจ็ดเธอบอนได้บอนนึกสำได้ปีปัญญาเธอบอนคือตัวสวยดอกปัญญาให้ตาตุงเวอร์ในการบางบ่อยังไม่ได้ในประกอบแต่ดอกปัญญาไม่ได้บอนสิส่งไปเลยยังติ้งระบอบปราบปรามนั่งก็ตั้งแต่บินปัญญาได้ใช่ไหมส่งแต่บินปัญญาบางยังอัปปัญญายังติ้งระบอบมาปราบปรามวิทยาจิตโตวิทยาจิตมีโตเนี่ยฮะติ้งระบอบโดยจิตขมายที่ไอจังขนมประเทศระบอบตัวไหนอัปเจติ้งขมายที่ไอพอก็แต่ระบอบแก่ประเทศมากก็แต่สักเกตเฟอร์ระบอบผลัดเป็นสักเกตมันอ้อยต่ำไหลเอาไว้แต่ขมายทุนไอเอาไว้ต่ำไหลเต้เห็นไหมจอนสลีขมายที่ไอหุ่ยติ้งระบอบเกมาโอ้ยสุดท้ายตัวเวอร์ไปนั่งชื่อตัวเวอร์อะไรมีปัญญาเนี่ยชื่อตัวเวอร์อะไรมีบอลเนี่ยถ้าเอาประเทศอะไรก็ชื่อลือท้ายอ่ะนึกก็ชื่อลือท้ายแต่ละเก็บไปสมบูรณ์ให้เอาไปเลยยังเถิดกัดยังเถิดสอยสร้างทำไมเนี่ยไอ้เนี่ยจะมายืนมันจับยืนตัวสปอร์ตเบสละสนามใดกุนเดพีบเอาไว้ทำไมเป็นเลิศที่มันโดนเกเตเวียนเวียนกากุนเดพีบเป็นมิติจริงๆก็ปัจจัยบ่ายยืนมันจับตามคอนโทรลปีกับรักเดียดตั้งใจเจ็บทั้งไม่อายุอภิวัตรกับรักคู่บ้านเฮ้ได้ได้ส่งไปแต่การติ้งระบบปราปรานั่งก็ยังติ้งในรูปเพียบมวยจอนสลีคมาอย่างไรตีปียังติ้งระบบมอนอ่ะไปประอุดเคลียร์เราไปประหารเคลียร์เราไปประชื้อเคลียร์มันแม่งเยอะตรอสบัดลอยกะนั่งเมาอ่ะไปทั่วอ่ะไปบุ้งปิ้งเคลียร์อ่ะไปเมาเต้มันแม่งทั่วอ่ะไปซอยซองเคลียร์เต้ติ้งระบบเมาติ้งลานเมาทั่วเตะลายยังยืดหยุ่นเตะมันโน้ตได้มาเคลียร์เต้แต่ตั้งมาไม้ประดอยมันปีไม้เต้เฮ้ยตอนตายเนี่ยเราคือเตะนู้นคือท่าเราแต่อัพได้เตี้ยมวยปกป้องอะไรเหมือนรุ่นได้แบบไฟซาสมเนี้ยเพื่อไม่ต่อเนี้ยต่อมาเนี้ยลานมวยจีบูนดอมเนี้ยจีต่อมาเนี้ยด้วยเช่นนี้ตุ่มเวอร์แต่งออนนั้นซอกซองแค่จีตุ่มเวอร์ผมพลายผมใบผมบะซาเมื่อกี้ผมใบผมบะสมาร์ตได้ชุนรวมชีดโยซอมเรียมาปกอุดเนี้ยบังหายเนี้ยทั่วไอ้ปูรอดต่างบัดบองการสมอตรองเนี้ยชีตรอกกาปากกาสะดาวโยลิปสการะพอบอย่างเรียนเรียนรุ่นสะดาววิตีโยไดโยทลีโยตรอสบังอาเจลาตรอสบังชันบางใบจิตตีเรื่องมอสำหรับรุ่นตอนใต้ตัวใบเนี่ยเราเตยคลายจะเชี่ยตู้รุกดคลายจะเชี่ยออกตีจมโรคควักเบียงควักมาโชว์ใบกระบายยางกันเอาคือเกี่ยวกับขอเตยเกจับตกท่านน่ะนุ่งหลงงงเกจับตกท่านน่ะนุ่งเพลเกจับตกท่านน่ะนุ่งนั่งคือทาเบียร์อ้อนไหมเนี่ยใบจะโยนจังไปฉบับจะทั่วเพียบเยอะท่าเนี่ยเจ๊ตะช่วยเนี่ยหลงงเนี่ยอ้อแต่ทั่วกับรู้เนี่ยกรอบไหมเนี่ยเนี่ยมีแต่ช่วยเนี่ยกรอบปีโปรไอปีโปรทอมเชี่ยประกาศยังมาเนี่ยพี่พูดตรงเวอร์ในการรู้สำหรับเพื่อนตะเวนมาวิบังการในพิษแต่ละวิบังการในการก้อนลำไส้ที่นี่ไหมยังวิตาจิตกายกับพิษจิตยังขมายระพรามเรียนเนี่ยคือรู้สำหรับเพื่อนตะเวนมาโดยจิรุกายยังเบิดได้ยังวิลบุฮะตั้งเพลงตั้งตะเจี๊ยตั้งตะมอกตั้งมอดต
tăng áo vẹn vẹn đó việc đau một cái chịu chặt thì mỗi kia vì rôm sóc rôm tóc thì mỗi kia à nâng mang cái hai ta kịp bảy nha chắc bảy dương luôn nơi sắp ngay dương luôn nơi sầm lấp tập luôn dương vậy là cả các can lang đó không ai nào xem không ai xem tiếp sầm ngầm sóc can lang đó không mẹ không ai nào xem tiếp không ai xem tiếp rùi giờ hồi luôn mấy sắp ngay dương khơi nha ca tiếng on nâng bằng hai ta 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 sầm cung dương rừng mong chẳng mấy phải chia bờ rạp dương luôn nơi nguyên dùng nơi nguyên sực đây sóc giả mấy hai ta của sầm cung cam phải chia bờ dương tìm phân lửa ấy bao phải chia bờ rạp dương mẹ nha mẹ nó cứ ập bàn vô tận nhà mà thôi chỉ cả đặt mòn luôn thôi nè luôn nơi được nông phơi tại ạ phải chia luôn nơi nông tại phơi vùng ven hay xua ra dương từ từ tổ nè từ chào vì nè chắc mang dương với chứ mà quên tha ca co sa và tê môi tơ ca mua thang bay nữa ba hay mua thang bay nữa là na chỉ nè từ từ một kề nè na chỉ nè chạy chậm nào một kề nè na chỉ nè chậm nào một kề cứ luôn dương nè nè phải chia bờ rón tầng dương tầng khóm tầng bờ thì ấy tầng ốc liên chậm nào chấp đó bằng sáng tha dương mình trở cao cho trọng bạc chỉ tìm mùi đi dương trở cao cho mình chỉ tìm mùi dương mình ăn phân ăn lên trọng bạc đi dương trở phân ăn lên mình phải cái bao nhiêu gì nữa chân hai bàn chia chung kết tha sọc máy đi sọc tròn cắt robot bò bò đây dương khơi tha robot bò bò xua tha trọng bạc chui dương bàn đi bây giờ mình là son mà đó là ta trọng bạc chui dương bàn đi vì lá chui dương bàn đi làm tầm lấy rốt sai nó lá chui dương bàn đi biết bích đại dương rồi xong tung chui dương bàn đi đây rộp mơ hát ta chưa dân bàn tế sao thế trời vô lộn đi hai chị ông này phải nhá phải nhá kì ai pháp dân tha hả vây là sai cho cái đời lưu lộn cứ mình nụ cứ chí trọt mà chú tí vui bảo ca vô đăng là một phụ chí phụt dân nơi thì vô miệt vô bích vô xong rẹ phương chí tí vui thế phụ tế đứng cứ phụ cò đây vì ní hai thân hào dây hay ám đi xong ám đi xong xong được việc tế xong tháp bà ca tỏ sắp ngay á dân kết ở mẹn tên á phụ tế là bỏ dân vô lôi tình làn đi dương kia chắc ba dương mơ lầm hô chút chiếc bò tê phò chả nè cái mò tan gì ấy ta mò dạ cá tinh đô với cả trọt và bật ta chưa thông chưa bao giờ nè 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 hai dương mơ khả năng dương sắp thằng ấy miên đây tăng phì chả nè hồ hay đây là bò chiếc đây là thằng bá tăng phì miên chả nè hồ rùm hồ hay tôi có bắt thịt chả nè sai chì ai cái chôn hồ hay bò tê mau miên sức tinh ấy miên sức viên dô cái đôi chứ này cả lại nữa đây chúng cứ thà ca rùm nơi là bò chiếc mà nè cứ bắt bông ca để tu khó thơ đôi khi mà bắt băng ca dù có tay tam giải tam giải ập miền bảy nhà hay tại dương bắt bảy nhà hay ta ta dương của tu pi na dương trao pi na dương tham pi na ăn chiên pi na lõi chiên pi na mà dương trục đi ập bàn co sang bảy nhà đòi chung ai thằng này nè đôi khi này bờ tây này ập miền ấy thì tì đường mòn đi làm bay ở bờ tây thì đường mòn bá sa đam chiên pi pu rọt chiên nè nè tới co sang lại nè cứ chẳng bay đường lang quay lại nè cứ chẳng bay đến thì co sang đường rút luôn bao chơi mình men tới co sang lên nè vô bay mình tới co sang lên nè sa sơn đi เนี่ยศาสนาคือก่อสร้างในครองครูเนี่ยศาสนาเนี่ยนโยบายแต่ก่อสร้างในครองครูเนี่ยนโยบายปัจจุบันเราแต่ก่อสร้างที่เรียกว่าระบบปัจจุบันเนี่ยมันเนี่ยต้องจับได้ชกชกโชว์เลยให้เติบโตสู้โตยึดจมูกนั้นการโยกข้อระบบสังคมเชื่อระบบเชื่อบ้าบ้าลูกศรอาไว้แต่ลูกศรบ้านเล็กๆที่ดำไปเอาขมายังเรื่องมอมคลายจิตจักรขมายบ้านลุนนาแต่ปัจจุบันเราต้องเติมเป็นปัญญา ไอ้การมีปัญญาหมอบ้านกับเชื่อประกอบไตรไฟรอบมาเทียบปัญญาอันอายุรุตเราไปเชื่อประกอบโดยครูไอ้เด็กคือไปเชื่อประกอบไตรแต่รุตมารอปัญญามันนั่งเห็นในปีกลายนาสลานันเต้ปัตตาไปเชื่อประกอบไตรแต่มีปัญญาเติบยิ่งอายดอกไตรปัญหาสังคมยิ่งบ้านแต่ปัญหาสังคมการลาปัจจุบันนี้คือโดยเฉพาะมันเลือกหลายหายโดยการแต่ไปเชื่อประกอบควักปัญญาจึง บ้านสำหรับเช่นบ้านเช่นไงนี่จีจงจับทาตาลงรับมีนเอาไว้จังมันทายเตี้ยเตี้ยก่อนจะจะรวมเจ็ดจีจงคราวท้าเอาไว้ได้ยิงบ้านเจ้าคนนี้เอาไว้ได้ยิงบ้านแบบการทากับตัวคนนี้เอาไว้ได้ยิงตายใจจะขอคนนู้นวิจิเรื่องอัปประจอยตีเรื่องได้ไปจีประเถิดเกิดคือตระดังทาตาครุ่นมันเนี้ยได้จีตัวปวดเนี่ยรูปนั่งสังคมกรรมปุจิเนี่ย คือจีเนี่ยตัวตู้ข้อไตรเลือกจุกเวสนาปฏิจิตปฏิจิตนี่มันสมบัติแต่เลือกตัดใดเต้ไหมนะสมบัติเตียงปุจิจุนแต่ออกสมรุ่งเนี่ยรูนเลยแต่มาปรามเรียนเนี่ยแต่ออกนี่คือจีเนี่ยตัวตู้ข้อไตรแต่ออกนี่โดยเช่นเนี่ยลงทับสมการจุดปรามเรียนเนี่ยบอกตึงจุดจุดจุนไหนจำไหนบ่บรูนเลยน้องน้องบอกกินเรียนและคันครุฑร้อนยิงรอบท่าจีจุดจิต จุดจิตมาเนาะนะไปรู้เรื่องจากใดมายิงรอบท่าจีจุดจิตมายังยิงอัปปะการเรียนเนี่ยจึงแต่มาปรามเรียนเนี่ยนั่งยิงไตรเต้ไตรแต่รู้ในสมรักนี้แต่เป็นยังไง
Bạn bây giờ dân bộ phim đã ăn rùa xâm lạc phía từ bên giờ máu. Tại bà kê rùa khăn nông nơi chính châm chất trong xâm lạc tạc mai dọa đấy thế mày. À nâng tôi châm chất như vậy đang ta. Bà hâm chết vì dân nhạc miên phá nhá. Bà. Thôi bà ra thế, cả nà dân miên phá nhá dân đang thẳng là nát phương xong cô đại ấy ấy. Bà. Nhạc thương thương cô đại xâm lạc phía ông. Nhạc thương thương cô đại bổng phá nhá. Sốc xong tay ta phá nhá nóng cả chỗ phần trang mơ thật ọc. Dân hai ba chiếc châm vậy tha. Cả rùa nơi sắp ngay đi. Bà hâm chết vì dân bộ រួមនៅសត្វថ្ងៃនេះផ្ដើមចេញពីប្រជាពលរដ្ឋត្រូវដឹងថាខ្លួនឯងទាំងធ្វើអីខ្លះដើម្បីឲ្យទៅជាពលរដ្ឋមួយដែលមានទំនួលខុសត្រូវធ្វើការប្រជាពលរដ្ឋត្រូវធ្វើខ្លះដើម្បីឲ្យខ្លួនខ្លួនឯងជាពលរដ្ឋមួយដែលមានលក្ខខណ្ឌគ្រប់គ្រាន់ណាពីនេះទៅមុខយើងឈប់បន្ទោសរវាងគ្នានឹងគ្នាឈប់បន្ទោសរវាងពលរដ្ឋនិងពលរដ្ឋឈប់បន្ទោសអ្នកនយោបាយឈប់បន្ទោសអ្នកសាសនាផ្ដើមចេញពីយើងបន្ទោសខ្លួ
ในจุ่มเป็นปตอเตบ่าลูกพระเดินจงสู้มือเทียนมันมันจับการวิธีสัตตาการินการินไพปัญญาหนุ่มกบะโดยริ้นกันนึกเชี่ยรูปรูปเชี่ยฟินีเลยธรรมดาในการใส่ดอกจุ่มเนี่ยดังวิสัตตเรียนโกงการรูปมนตรีใส่กระบอกเพียยังเอาไว้ได้จุ่มรูปเชี่ยบานจุ่มนายเปรียนในขนมสลาจุ่มเนี่ยดังตูเต้วิ่งมันข้อไออัมพีนุ่มประมาณเนี่ยวิปปจิตรกาเปรวิลีวิปปจิตรกาปิจารณานะวิเตปจิตรกาสังขลายรอติสได้รอบัดไปหยัดเจงๆนั่นยังโดยเฉพาะวิตรกาปราปราละคันต่างๆนั่นเวียนมันแมนจิกาตรอนสมัยปัญญารุจโจมันยังเต้ท้ายก็มันแมนจิกาบูงซูงบอลตรอนปัญญารุจโจยังได้ปัตนาวิตรกาเพื่อไอ้เติร์ดดังปีอมบีระบีเป็นกระบุนขนาดระบอบเวียยังในขนมติสได้สัจจะทว่าคือบานใจฉันนะเกบานใจฉันนะได้ยังมันได้ยังมาปิจารณาตัดสาต่อแต่สอบอันนี้ยังกระทาเปรตจนรวมเชียดการเมาคือบันบานตัวตัวยกใกล้กาแต่งอ่อนนึงอ่อนมีนามาปราบอ่อนมีเป็นนามาสกสายไหมเนี่ยปัญไตอะไรนี่มีตีปัญญาในชีวิตใจแต่เรื่องยกอมปีตรีใสจะทอริชานนะเรื่องมาทั่วกาบอสไลด์ในซาเปอร์นี้วิสไลไลทั่วกาบอสไลด์วิบัติกลุ่มจุดช่วยหายกาบอสไลด์ติดทับโดยซาเหมือนมีดสันนัวหรือก็จมน้อยที่ชุนรวมเชียดท้องเนี่ยหายเปรตการที่ไซน์รอมร้องยังกระทาชุนรวมเชียดการดานตุสนาโดยจิตแต่งนะท้ายเนี่ยแต่ตั้งเพลงละครในเมืองสำหรับจะทูนไอเทียนมันบ้านใจลำเล็กแต่การมัดจูรุมจิตใจเซนเจพองโดยเช่นแต่เอาทั้งวิสัตว์ส่งใต้จิตกตารุมซ่อมทั่วยานะทั่วไอ้ปอดมีได้บางโจ้จะรอไปจีบรับตู้แจ้งปฏิเสธกระตอนมาตีปีไอ้กวาดอันสไลโดอัตเนย์ดึงคลำซาบอกเพี้ยตามใบไอ้กวาดดังคลุนท่าตาการรุนในบอกกวาดสับไงกวาดบานบกปิงจีละหันตัวรอดมวยได้ไม่ต้องดูเขาใครตบกับได้หรืออ่อนโดยเช่นจำนวนจังอ่อนนั้นได้ใจทั่วกวาดดังดังตะบงคือปอดมีสั้นจังตามอย่างเนี่ยเมื่อตุสนาต่อต่อในตัวดีปัญญาในชีวิตได้ใจแต่สายต่อในรอดเนี่ยจะเนี่ยโดยเฉพาะใจใจแต่พี่เยี่ยมเสียหนึ่งไล่ดำใบเอาปอดมีมันเบียรบตะการจูรุจิตประเทศในเตียดนะจากเบอร์สั้นจะเยี่ยมเนี่ยเนี่ยมีการเชื่อรวมปะต่อเนื่องยิ่งกระทำประเทศนี้มันอยู่ประมาณเตะประเทศปอดเยี่ยมนี่มันอยู่ประมาณเตะหนึ่งจากดามกราบชาวล้านนำใบบุ๋มเป็นและคันจีปูรับเปิดประกาศได้เป็นน้าไปจีปูรับจะบุ๋มเป็นและคันจีปูรับเปิดประกาศท้ายยิ่งกระตับปฏิหนึ่งคือจับดามหมอไหมดามใจที่ไปจีปูรับเมื่อเคยเข้าถึงไตรหล่ออ่ะเพราะเนี่ยโอเคยังไปจีปูรับจับดามเจอเรื่องเนี่ยตำนานคู่กับบานตรมไตรได้ถ้าเป็นน้าเรื่องเนี่ยตำนานบานตรมไตรแล้วเนี่ยตำนานเตืออ่านวัดนุ่งจีชันเจ๊ชลบไปจังเอาเนี่ยนำเนี่ยมาจับเปิดประกาศที่กบานตรมไตรได้ท้ายเป็นอ่านวัดต่างอ่อนนี่โปรโปรพิจิตรนุ่งและคันตรมไตรจังไตรลักษณะพอปนะคือการรวบรวมริจิมรันบ่าบ่าบ่าคือมติมติไรคลอบบานลือหายทาน่ะเก็บใจแต่ในใจคือทาบ่าคือละงูหายมันจะในแต่เติบเบาเนี่ยติดบ่ายังมันในทาหมอปีละงูให้บางเก็บเบาบ่ายืมเงินไปเนี้ยมีแต่นาเก็บเบาเยอะไปบ่อยเบาหลับบ้านบ่ายังเก็บเบาเพราะมันละงูนึงบ่ายังบ่าเป็นว่าแต่ดึกการเลือกลำระบบโลกสระจังลำใบเอาไปชีพปลอดยืนจับดามเมียนปัญญาจับดามโยนดังปีปัญญาหลังไปนึงปีดามจังปีปริมิตรเนี่ยเนี่ยนั่งให้แหละโจรวมช่วยรวมจุดนั้นลำใบดอปอร์เมียนต้องมันตอมโตตอนนั้นแหละชีพปลอดยืนไปไปจุดใดเหมือนตอนบานดังขาปัญญาเมียนสระประโยชน์แบบนั้นบ้านจิตจังฟ้านิคมบาลก็ส่งสารนอกุลนกาตุสนาบอกปริมิตรหนึ่งกระทรวงหมอคุณถอนได้ดอกเบี้ยเงินประจำสัปดาห์คือหลบพวกกับขอบคุณ
นกเนสนาประชุมมาปอจิตีกรบรับอ่านการพิธีสายระยะไปมือเมาบ้านมักดาลตีมันจับหายเลี้ยงขยมเจมินีหนึ่งสักการีในประชุมมาปอโสมประสัตตโปเจสไรมังกรจูดับไปเมตเนสนาอจูบตายคำนางละอ๋อสกปริบบบประสาหนึ่งจกใจนรกรุกเพียรกายกาเนียโสมอกรุ่